ހާދަ ހެނދުނަކާ ހާދަ ރަނގަޅޭ ދޯ. މަންޖެ ލަތީފާ، މިހާރު ކީއްވެތަ ފަތިސް ނަމާދު އެހާ އަވަހަށް ކޮށްލާގެން މިސްކިތުން ފައިބާގެން ފުންމާލާގެން އަންނަނީ؟ އެދުރުދައިތަ ކީއްތޯ ކުރާނީ؟ ބައްޕަ ނިޔާވިފަހުން މާލޭގަ ކިޔަވަން ހުއްޓާ ގެނައި ފަހުން ގޭގެ ހުރިހާ ކަމެއްވެސް ކުރަން މި ޖެހެނީ ހަމަ އަޅުގަނޑު. ބައްޕަގެ ދޯނި ކުއްޔަށް ދީގެން ލިބޭ އެއްޗަކުން އަޅުގަނޑުމެން އެންމެން ވެސް އުޅެން ޖެހެނީ. ދެން ގޭތެރޭގެ ހުރިހާ ކަމެއް ވެސް ކުރަނީ ހަމަ އަޅުގަނޑު އެކަނި. ލަތީފާ މަންމައޭ ތިބުނީ އެއީ ހަމަ ރަނގަޅު ދޮންމަންމައެއް. ލަތީފާ މާލޭގަ ކިޔަވަން ހުއްޓާ ކިޔެވިޔަ ނުދީ ރަށަށް ގެނެސްގެން ތިއުޅެނީ އެމީހުންގެ ގޮތްކުޑަކަމާ ވިޔާނުދާކަމުން ލަތީފާ ލައްވާ ނޯކިރީ ކުރުވަން މަސައްކަތް ކުރުވަން. ތިޔަހެން ނުބުނުއްވާ. އަޅުގަނޑުގެ ބައްޕަ ބުނުއްވާފަ ވަނީ އެއީ ހަމަ އަޅުގަނޑުގެ މަންމަ ކަމުގަ ދުށުމަށް. އަދި ނަޝީދާ ކޮއްކޮއަކީ ހަމަ އެއްބަނޑު އެއްބަފާ ކޮއްކޮއެއް ކަމުގަ ބެލުމަށް. އާ، ތިޔައީވެސް ރަނގަޅު ވާހަކައެއް. ބައްޕަގެ ނަސޭހަތް ތިއޮތީ ވަސިއްޔަތަކަށްވެސް ވެފަ، ވާނީ ގަބޫލުވެސް ކުރަން. އަހަރެންގެ އޮތީ ހަމަ އެންމެ ވާހަކައެއް. އެއީ ކިޔެވި އެއްޗިހި ހަނދާން ނައްތާނުލާށޭ. މަންޖެ އަހަރެމެން ގެޔަށް ގޮސް އަރީފްގެ ފޮތްތައް ބަލާ ކިޔަވާ ހަދާ. އޭރުން ފަހުން އެހެން ގޮތެއް ދިމާވިޔަސް މަގެއް އޮންނާނެ. ދެން ދަނީ. ދަރިފުޅާ ނަޝީދާ، ދެން ތެދުވަން އުޅޭ. އަވިއަރާފިއެއްނު. ސައިބޯން ތެދުވޭ ދެން. ހައިރާންވެ އަޖާބު ވެދާނެ. އަދިވެސް ލަތީފާ ނޭގެނީ ވަދެ މި ބައްތިގަނޑު ނިވާލަން. މީ އެކަމަކު ރަނގަޅު ކުއްޖެއް. ހަމަ ފިސާރި ތެދެއް މިބުނީ. މިހާ ވަރުވާއިރު އެނގެން ވާނެއެއްނު. މީހަކު ނުބުނިޔާ ބައްތި ނިވާލަން ވެސް ނޭގޭ ވަރުގެ ޅަ ކުއްޖެއްތަ މީނަ މީ؟ މަގޭ ހިތަށް އަރާ މަގޭ ބޮލުގަ މީނަ ބައްޕަ އަޅުވާ މިހިރީ ވަރުގަދަ ކަމެކޭ. ލަތީފާ! މިހާރު ކޮންތާކަށްބާ ވަދެވީ؟ ލަތީފާ! ލަތީފާ އާސް ބަލާރޭ. މަންމާ. ކަލެއަކަށް ނުފެނޭތަ މިހިރީނު؟ އަވިއަރާ މިވަރު ވީއިރު މިހާރު އެހެރަ 10ން 11 ޖަހަނީ. މި ބައްތިގަނޑު ނިވާލަން ކަލެއަށް ނޭގުނު. ކީކޭ ދެން ބުނާނީ؟ ލަތީފާ ކައި ތި ކުޑަކުޑަ ކުއްޖެއްތަ މިވަރު ކަމެއް ކޮށްލަން ނޭނގޭ ވަރުގެ؟ މިހާރު ސައި ކައްކާ ހަދާފިން؟ ލައްބަ. އޭ؟ ލައްބަޔޯ ލަދި. މަންމާ، މަންމަ ނިދާފަ އޮތީމަ އަޅުގަނޑަށް ނުކެރުނީ ވަންނަން. އާ، ނުކެރޭނެ ވަންނާކަށެއް. ލަތީފާ ތިޔައީ ތިޔަހާ ކިޔަމަންތެރި ބަސްއަހާ ކުއްޖެއްވިއްޔަ ދޯ؟ އެހެންވިޔަ މިހާރު ސައި ކެކިއްޖެތަ؟ ލައްބަ. އަހަރުން ދެމަންނަ ސައި ހަދަން ދޭ އެހެން ވިއްޖެޔާ. ދަރިފުޅާ ނަޝީދާ، ދެން ތެދުވޭ ސައިބޯން. ތެދުވޭ، މިހާރު މާ ގިނައިރު ވެއްޖެއެއްނު. މަންމަވެސް ތެދުވެ އުޅޭތާ ހާދަ އިރެއް ވެއްޖެ މިހާރު. ދެން ދޭ. ފެންވެރިޔަކަސް މޫނު ދޮވެލާ ހަދާލީމަ އެންމެ ރަނގަޅުވާނެ ދޭ. މިއައީ އަދި މި ސައިފޮދު ހިފައިގެން. ކޮން އިރެއް މިހާރު ސައިފޮދެއް ހަދައިގެން ގެނެސްދޭ ކިޔާފަ ފޮނުވާލިތާ؟ އެކަމަކު ލަތީފާޔަށް ވާ ސާބަސް، ތިހިރީ އަންހެނެއް. އަދި ތަންތަނަށް ގޮސް ރޭ މާ ރީތި މީހަކަށް ވެގެން ތިއްތި ދެއްކެން. މިފަދަ ކަމެއް ކޮށްލަން ބުނީމާ މިކަހަލަ ކަމެއް ވެސް ރަނގަޅަށް ކޮށްލާކަށެއް އެނގެނީކީ ނޫނޭ. ދެން ކޮން އުޅުމެއްތަ މީނަ މިއުޅެނީ؟ ކޮންތަނަކުތަ ވަދެ ތި އޮންނަނީ؟ މަ މިއުޅެނީ ބޭރަށް ދާން ވެގެންނޭ، ތަންކޮޅެއް އަވަހަށް މި ސައިފޮދު ގެންނާށޭ ކިޔާފަ ބުނި ފަހުން ކޮން އިރެއް؟ މިހާރު އެހެރަ 10ން 11 ޖަހަނީ. އަދި މަ މީނީ ބަނޑަށް ކާއެއްޗެއް ނުލާ. ކަލޭ މަގޭ މައްޗަށް ހަމަ ކުޑަވެސް ރަހުމެއްވެސް ހަމްދަރްދީއެއްވެސް ނެތީތަ؟ މަ މި ގެންގުޅެނީ ކަލޭ ކިހާ ރަނގަޅަކަށް ކިހާ ލޯބިންތަ؟ މިހިރީ ކަންތައް ކޮށްފަ ހުރި ގޮތަކީ. ސައި ގެނާތީ ފެންފޮދެއް ނެތް. ފެންފޮދެއް ގެނެސްފިއްޔަކާ ތައްޓެއް ނުގެންނާނެ، ތައްޓެއް ގެނައީކާ ރިހަބޯ ތައްޓެއް ނުގެންނާނެ، ރިހަބޯ ތަށި ގެނައިއްޔާ ކަސާ އަޅާނެ ޖޯޑެއް ނުގެންނާނެ. އެކަމަކު ވާ ސާބަސް މިހިރީ ދަރިއެއް. އާ ދޭ. ފެންޖަގެއް ހިފާ އަންނަން ދޭ، ދޭ. އަހަންނަކަށް ކުޅަދާނަ ކަމެއް ނޫން މީކީއެއް. ދަރިފުޅާ އަވަހަށް އާދެ ސައިބޯން. މިހާރު މަންމަ ބަނޑުފައިގަނެ މި އަވަދިވަނީ. މަންމަ ސައި އަޅާދޭނަން ދަރިފުޅާ. މި ރިހައެއް ކޮންމެ ދުވަހަކު މަންމަ މި ކާންޖެހެނީ. އޭރު ފެންގަނޑެއް. ތިޔަ ވެސް އެ ލަތީފާ ކަންތައް ނުކެރޭނެ މަސްހުނިކޮޅަށް އެއްޗެއް މޮޑެލާކަށެއް. ދެން ކީއް ކުރާނީ؟ ހުރި އެއްޗެއް ނު ކެވޭނީ. މަންމައަކަށް ނޯންނާނެ ބަދިގެއަށް ވަދެ އުޅެވޭކަށެއް. މަންމައަކީ ނިކަން ބަލި މީހެކޭ. އެހެންވީމަ މަންމައަކަށް ނުކެރޭނެ. މަންމަ ބަދިގެއަށް ވަދެ އުޅުނީމަ މަންމަ ނިކަން ލޮލަށްވެސް ބާރުކުރޭ. އެހެންވީމަ މަންމައަކަށް އެހެން ބަދިގެއަށް ވަދެ އެއްޗިއްސެއް ނެހެދޭނެ. ދަރިފުޅަށް ހިތްހަމަ ނުޖެހެންޏާ ދަރިފުޅަށް އެއްޗެއް ހަދާލާ. އޭނަ ކައިރި ބުނެގެން ރަނގަޅު ގޮތަކަށް ނަހަދާނެ، އެއްވެސް އެއްޗެއް ނަހަދާނެ ރަނގަޅަކަށެއް. ކާލާ. ދެން ކީއް ކުރާނީ؟ މަންމަ އެ ލަތީފާއަށް ވެސް ރޮށި ބަހައްޓަން ވާނެ. ލަތީފާ! ލަތީފާ! މިތާ ހުރި ރޮއްޓަކީ؟ ލައްބަ. މި ހުރިހާ އެއްޗިހި ގެނަސް މިހިރީ. ލައްބަ. ދެން މީތިކޮޅަކުން އަހަރުން ދެމައިން ބަނޑުބޮޑެއް ނުވާނެ. ދެން ކަލޭ މިތަނުން ގެޔަކަށް ގޮސް ރޭ ހުރި ބަތްކޮޅެއް ގެނަސްގެން ކާލާ. އަހަރުންނަށް މި ރޮއްޓަކުން ކަލެއަށް ދީގެނެއް ފަރަކު ޖެހޭކަށް ނޯންނާނެ. ނޫން މަންމަ، އަޅުގަނޑު ރޯދަ. ކަލޭ ރޯދައަށް ހުއްޓަސް އެހެން ކަމަކަސް މިބުނަނީ ތިޔަ ތިހަދަނީ ވެސް ތިވެސް ހިކުމަތެކޭ. ރޯދައަށް ހުރެ މަ ދެން ކައްކަން ނުބުނާންވީ؟ އެހެން ކަމަކު ނުބުނާންވީ ރޯދައަށް ހުރި މީހެއްވިއްޔާ. އެހެން ހަދާގެން ނުވާނެ. ރޯދައަށް ހުއްޓަސް އަހަންނަށް މެންދުރު ރަނގަޅަށް ކައްކާފަ، ރަނގަޅު މިނޫން މިކަހަލަ އެއްޗެއް ނޫން، ރަނގަޅު ރިހަޔަކާ އެއްޗެހި ކައްކާފަ މެންދުރު އަހަރެން އަންނައިރަށް ބަހައްޓާ. އަހަރެން ވަރަށް އަވަހަށް ބޭރަށް ދާން ވެގެން މިއުޅެނީ. ދޭ، ދޭ، ދޭ. ހައްދައްތާ؟ މިހާރު މިއުޅޭ ކަތީބެއްތާ ދޯ؟ ކަތީބު ޖަމީލުމެންގެ ބޮޑުބޭބެމެންގެ ޒަމާނުގަ ކަތީބުކަން ކުރިހެނެއް ނޫނޭ މިހާރަކު ވަނީކީ ދޯ؟ އަހަރުމެންނަށް ދެން މިހާރު މަގެއްގަ ނެތް ހިނގާލެވޭކަށް ވެސް، މަސައްކަތެއް ކުރެވޭކަށް ނެތް. އަހަރެންގެ ދަރިފުޅާ މެދު ވެސް މިހާރު އެމީހުންގެ ހިތެއް ހިއެއްނުވޭ ރަނގަޅުހެންނެއް. އަބަދު ތިބެނީ އަރީފާ ވެސް ދިމާކޮށްލާފަ. އޭނައަށް މަދަރުސާގަ ކުދިންނަށް ކިޔަވާދީ، އެއްގޮތަކަށް ވެސް މަސައްކަތެއް ކޮށްގެން ވެސް އުޅެވޭނެ ގޮތެއް ވެސް ނެތް. އަބަދު އަބަދު އެމީހުންނާ ދިމާކޮށްލާގެން. މިދެން ކިހާ ދެރަކަމެއްތަ؟ އަހަރެންގެ ސިކުނޑި ހުންނަނީ މުޅިން އަބަދާ އަބަދު އެކަމާ ފިކުރުކޮށްކޮށް. ދައްތަމެންނަށް ވެސް މިހާރު އަޑުއަޑު އިވޭނުންތަ؟ އިވޭ. ދެން ދައްތަމެން އެކަމަށް ކީކޭތޯ ބުނަނީ؟ ދެން ބުނާނީ ކީކޭތަ؟ ރީޖަނަލް ހޮސްޕިޓަލަށް ގެންދެވޭތޯ. ކުޑަކުޑަ ތަންކޮޅެއް ވެސް ނޫނޭ ސަފާގެ ގޮތަކަށް. އިންނާ ލިއްލާހި. އަވަހަށް ދޭބަ ކަތީބު ކާރިއަށް ގޮސް. ހާދަ ވަރެކޭ ދާތާ މީނައަށް ވެފަ މިއޮތީ ދޯ. ކަތީބު، އެއްކަލަ ބަކުރު ރުކަކުން ވެއްޓިފަ ވަރަށް ބޮޑަށް ފަޔާ އެއްޗިހި ފަޅައިގެން. ދެން މަ ކީއްތަ ކުރާނީ؟ އަވަހަށް ވޯކީ ޓޯކީން ގުޅާފަ އަތޮޅު އޮފީހުގަ ދަންނަވައިގެން އޭނަ ރީޖަނަލް ހޮސްޕިޓަލަށް ގެންދެވޭތޯ ބަލަންވީނު. މިހާރަކު ދެން ވޯކީ ޓޯކީ ނުގުޅޭނު. މީ ގެންދެވޭ ގަޑި މިގަޑިއަކު ނުގުޅޭނެ. ދެން އެކަމަކު ގުޅުނު ގަޑިއަކު އަވަހަށް އޭނަ ގެންދެވޭތޯ ބައްލަވާ. އަޅުގަނޑު މިދަނީ އަޅުގަނޑަށް ކުރެވުނު ފަރުވާ ކުރަން. އާ، ދޭ، ދޭ، ދޭ. ހީވަނީ ޖަމީލު ބަލާ ދަރާފަ ތިމާ ސަންގާލާފަ ދާހެން. ހުރިހާ ކަމެއް ޖަމީލު ހަވާލުކޮށްފަ އޭނަ ދިޔައީ. އާ، އަދި ބުނޭ ވޯކީ ޓޯކީން ގުޅާ އަޑު އިވޭނެ އޭނަގެ އެއްޗެއްހޭ. އެކަމަ ހިނގާ ދަމާ މީހުން އެއްޗެހި ކިޔާނު ޚަބަރު ބަލާ ހިނގާވެ. ހިނގާ ދޯ. މަންމާ. އަހަރެން މިދަނީ ދެން އޮތް ގަޑިއަށް މަދަރުސާއަށް. އަތޮޅު އޮފީހަށް ގުޅުނުއިރަކުންތާ ބަކުރު ރީޖަނަލް ހޮސްޕިޓަލަށް ގެންދިއުން ކަންތައް ހަމަޖެހޭނީ. އާ، ޖަމީލުމެން ތިކަމާ އުޅޭނެހެން މަންމައަށް ހިއެއްނުވޭ. ދަރިފުޅު އުޅުނު ވަރަކުން ތިކަން ވެސް ވާނެ. ދެން އެހެން ނަމަވެސް މަންމައަށް ކުރެވުނު ފަރުވާއެއް ކޮށްދޭތި އިނގޭ. އާ، ލަތީފާ ބޭސްކޮޅެއް ފުނޑަން ފޮނުވާފީމޭ. ލަތީފާއޭ ބުނީމަ މި ހަނދާންވީ. ލަތީފާ އެންމެ ފަހުން ގެންދިޔަ ފޮތްތައް ވެސް ހީވަނީ ނިމިފަހެން ހުންނާނެ. އާ، ހަނދާން ކޮށްލަދޭތި ބާކީ އަދި ފޮތް ހުރި ވާހަކަ އިނގޭ. ދެން އަހަރެން ގޮސްލަނީއޭ. މިހިރީ ބޭސްކޮޅު ފުނޑާ ނިމިފަ. ހާދަ ރަނގަޅޭ. ލަތީފާ ނިކަން މި ގުޑުގުޑާ ގެންގޮސް ގޭތެރެއަށް ލާބަލަ. ބުނަންތަ؟ އަދި އަރީފް ދީފަ ހުރި ފޮތްކޮޅެއް އެބަހުރި. ބަލާލަން ގެންދަންވީނު ދޯ؟ ލައްބަ. ދޮންކަމަނާ ތިގޭ ބައްތަވާ ދުންގަނޭ އެބަ. މިގެއަކުންނޫން ތިގެއިން. އެހެންތަ؟ އޮއި، އަތޭ ފިހުނީ. މީ މެންދުރު ކާން ހުރި ބަތްކޮޅެއް. ދުންގަނެގެން ނިކަން ބަލަ މާމުރިން ލާވަ މިހިރަވެން. އަތި އޮއި. ކަލެއަކަށް ނުވިސްނޭތަ؟ ކަލޭ ރޯދަ ހުރި މަހުންނަ މީ ނުކާތަ؟ ކަލޭ ވިސްނާލަބަ މީ އެއްޗެއްސަކީ މަތިން ފައިބާ އެއްޗެއް ނޫނޭ. ވިސްނާލަބަ މަ ވާނެ ބަނޑުހާ. ކަލޭގެ ތިހުރި ނުބައި ކަމުން މަ މިހިރަ ހަލާކުވެ ދަނީއޭ. ވިސްނާލަބަ ނިކަން. ދޭ ކަލޭ އެހެރަ. މިހިރަ. އަރީފުމެންގެ އެހެރަ ނޫނޭ ކަލެއަށް ކާގެނެއް. ދެންމެ މި ކިޔާދިނީ ދަންޑެހެލުގެ ވާހަކަ. ބޮޑުތަކުރުފާނު މާލެ ހިއްޕެވިރޭ ދަންޑެހެލު ކާފަރުންނާ ޖިހާދު ކުރަން އައީ ބޯމަތީގަ ކުނބެއް އަނބުރަމުން. ބޮޑުތަކުރުފާނު ރާއްޖޭގެ މިނިވަންކަން ހޯއްދަވާ ދެއްވިއިރުގަ، ދިވެހިރާއްޖޭން އޮތީ ތައުލީމީ ގޮތުން ވަރަށް ބޮޑަށް އަނދިރިކަމެއް އައިސްފަ. އެހެންވީމަ މިހާ ތައުލީމީ ދުވަސްވަރެއްގަ ތިޔަކުދިން ވާނެ ތައުލީމް ހޯދަން ވަރަށް މަސައްކަތް ކުރަން. ވަރަށް ހިތްވަރު ކުރަން ވާނެ. ފުރުސަތުގެ ބޭނުން ކުރަން ވާނެ. އިނގޭ؟ ކޮބާ ހުރިހާ ކުދިންވެސް އިވިއްޖެތަ މި ކިޔާ އެއްޗެއް؟ މިހާ ދިގުކޮށް ތައުލީމާ ބެހޭ ގޮތުން މި ވާހަކަ ދެއްކީ ތިޔާގެ ތެރެއިން ބައެއް ކުދިން ހޯމްވޯކް ނަހަދާ އައިސް ތިބީމަ. މިހާރު މި ލިޔަނީ ތިޔަ ކުދިންނަށް ގޭގަ ހަދަން ދިން ފިލާވަޅުތަކުގެ ޖަވާބު. މަންމަ، ދެން މީ ކިހާ ބޮޑު ކަމެއްތަ؟ މެންދުރު ކާނީވެސް ކިހިނެއްތަ؟ މިހިރީ ބަނޑުފައިގެން ހާންތި ވަނީއޭ. ދެން އެހެން ވެއްޖިއްޔާ ދަރިފުޅު ކައްކާލަން ދާންވީނު. ތިޔަށްވުރެ މާ ރަނގަޅުވާނެ ޒުވާރިކޮޅެއް ހަނާކޮށްލައިގެން ކާށްޓަކާ ކިޔަސް. އެހެންވެ ދަރިފުޅު ދޭ ޒުވާރި ހަނާކުރަން. މަންމަ ރީތިވެލާން ބޭރަށް ދާން ވެފައިވެސް އެބައި. މަންމަ އެ ކަންތައްތައް އޭނަ ލައްވާ ހެރީ އެއްވެސް ކަމެއް ނުކުރޭ ލަތީފާ އެހެރަ ފެންނަނީ. އެހެންވީމަ އޭނަ ލައްވާ އެއްޗިހިތައް ދޮއްވާ މަންމައާ ދަރިފުޅުގެ ނުލާހިކު ގިނަ ދާ އެއްޗިހިވެސް ހުންނަ އެއްޗިހިތައް ދޮއްވާ ކަންތައް ކުރުވާފަ މަންމަ ރީތިވެލާން ބޭރަށް ދާނަން. ދަރިފުޅު ދެން ދޭ އެއްޗިހި ހަނާކޮށްލާގެން ކާން އުޅެން ދޭ މަންމަ ވެސް ކާނަން. އިނގޭ؟ މިހިރީ އެއްކަލަ ކުއްޖާ އެއްޗިހިތައް ދޮންނަ އަހަރެން ހުރި މާތި ތާނގަ. މަގޭ ހިތް ދެ ދުނިޔެ ހަރުވޭ، މަގޭ ލޯ ކަރުނުން ބަރުވޭ. މަގޭ ހިތް ދެ ދުނިޔެ ހަރުވޭ، މަގޭ ލޯ ކަރުނުން ބަރުވޭ. ކަލާ އެދުނު ދެންމެ ބުނެދިންހެން އިނގިރޭސި ކިޔެވުމުގަ ވާބްގެ ހުރި މުހިއްމުކަން ލަތީފާއަށް ވިސްނިއްޖެނު ދޯ؟ ދެން ކޮންމެ ރެޔަކު ފިލާވަޅު ނަގަން ނާދެވުނު ނަމަވެސް، ފޮތް އެއްޗިހި ބަލާ ހަދާ. އޭރުން ކުރިއަށް ދާނެ އިނގޭ. ފޮތެއް ބޭނުންވެއްޖެއްޔާ މިގެއަށް އާދޭ. އެހެންނަމަވެސް، ނާދެވޭ ކަމަށް ވަނީވިއްޔާ އަހަރެން ގޮސް ފޮތެއް ގެންގޮސް ދޭނަން. ނޫން، އެއްގޮތަކަށް ވެސް އަރީފް ދުރުވާނެ ކަމެއް ނެތް. އަޅުގަނޑުގެ މަންމަ އަބަދުވެސް އަޅުގަނޑާ އަރީފާ، އަރީފާ. ކީކޭތަ މިހޮއި ކިޔަނީ؟ އަހަންނާ ލަތީފާ ދޭތެރޭ ކޮންކަހަލަ ގުޅުމެއް އޮތީތަ؟ އަހަރެންގެ ވެސް ކޮއްކޮއެއް އަދި ބޭބެއެއް ވެސް ނެތް. އަހަރެން ބުނާ ބަސް އަހާތީ އަހަރެން ލަތީފާ ދެކެ ވަނީ ހަމަ ކޮއްކޮއަކު ދެކެ ވާ ލޯބި. އިތުރު އެހެން އެއްވެސް ލޯތްބެއް ނުވޭ. އަހަރެން ބޭނުންވަނީ ކުރިއަށް އޮތްތާނގާ ވެސް ހަމަ ލަތީފާ އެގޮތުގަ ހުންނަން. ކިޔެވުން ކުރިއަށް ގެންދާތި. ބަޔަކު ދައްކާ ވާހަކައެއް ކަލޭ އަހާނެ ކަމެއް ނެތް. އެފަރާތަށް ގޮސް މަންމައާ ބައްދަލުކޮށްލާތި އިނގޭ. މަންމަ އުޅުނު ކޮންމެސް އެއްޗެއް ދޭންވެގެން ވެސް. އާދެ. ބަލަ ލަތީފާ ތި ފިލަނީ ކީއްވެންތަ؟ އާ، މީ ދޯ މި ފިލާ ގޮތަކީ. މި އަންނަނީ އެދުރުދައިތަގެ އަރީފް އަތުން ފޮތް ހިފައިން ބަލާލަބަ ނިކަން. މަންމަ ކާރިގަ ބުނެވެސް ނުލާ ނުހުރެވޭނެ. ބުނެލާނަން. އަޅެ ކޮއްކޮ ނުބުނައްޗި މަންމަ ކާރީގަ. ކޮންމެ ގޮތެއްވެސް މަންމަ ހަދާލަފާނެ. މީ ކޯޗެއް؟ މީ އެދުރުދައިތަ ދިން ތެޔޮފުޅި. މި ތެޔޮފުޅި ދެނިކޮށް ނުބުނެވެސް ހުރެވިދާނެ ތޯއްޗެއް. ދީފާނެ، އެކަމަކު މަންމަ ކާރީ ނުބުނައްޗި. ޖަމީލް ޚަތީބު، މިތަން ވަރަށް ފިނިވޭނު ދޯ؟ ވައިވެސް އެބަ ލިބޭ. މިތާ މަޑުކޮށްލަން ފެންނަނީ. އާ. މުނީރު، އަތޮޅުވެރިންނަށް ކުރުބާފަދަ އެއްޗެއް ގެންނަމޭ ދޯ؟ ރަށުގެ ތަރައްގީއަށްޓަކާ އެންމެ ރަނގަޅުވާނީ ފިހާރައެއް އެޅުމޭ ޚަތީބު ތިޔަ ބުނުއްވަނީ. އެއީ ކީއްވެތަ؟ އެއީ މިހާރު ރަށުގަ ހަމައެކަނި ވިޔަފާރި ކުރާ ތަނެއް ހުރީ ރަޝީދުގެ ފިހާރައެއް. ދެން އަޅުގަނޑު ގަސްތުކުރަނީ ރަށުގެ ރައްޔިތުން ފައިދާއާ ލާބަޔަށްޓަކާ ފިހާރައެއް ހަދަން. އަޅުގަނޑުގެ ގޭގަވެސް އަދި ކުރީގެ މުސްކުޅި ގޯތީގަވެސް ބިންކޮޅެއް ނެތް. އެހެންވީމަ މިހާރު ހަމައެކަނި ބިންކޮޅެއް އޮތީ އަޅުގަނޑުމެން މި ރަށު މަދަރުސާ އިންވެގެން އޮތްތަން. އަހަ، މިއޮއް ދުރުވަނީ އަރީފް. ކިހިނެއްތޯ އަރީފް ހާލު؟ ރަނގަޅޭ އިނގޭތަ؟ އާ، އިށީނދެ، އިށީނދެ. އަޅުގަނޑު މި ދޭތެރެއިން އުޅުނީ ތިރަށަށް ގޮސްލަން އަތޮޅުވެރިންނާ ބައްދަލުކޮށްލަން ވެސް. ކޮންކަމަކާތޯ އަޅުގަނޑުމެން ރަށަށް ގޮސްލަން އުޅުނީ؟ އެއީ އަޅުގަނޑުމެން ސްކޫލް ކުދިންކޮޅަށް އެއްވެސް ކަހަލަ ޕްރެކްޓިސްއެއް ނުދެވޭ ތަންކޮޅު ކުޑަކަމުން. އެހެންވީމަ ސްކޫލްގެ ގޯތި ތެރެއަށް ވަކިން އޮތް ބިންކޮޅު އަޅުގަނޑުމެންނަށް ލިބޭނެގޮތް ހައްދަވާދެއްވާތޯ، މާލޭގަ ދަންނަވާދެއްވާތޯ އަތޮޅުވެރިން އަރިހުގަ ދަންނަވަންވެގެން އަޅުގަނޑު އުޅުނީ ދާން އެފަހަރު. ޚަތީބު ޖަމީލު ވެސް އުޅުއްވަނީ ތިޔަ ތަންކޮޅުގެ ބޭނުމުގަ. އެކަމަކު އަޅުގަނޑަށް ފެންނަނީ އަރީފް ތިޔަ ބުނުއްވިހެން މަދުރަސާ އެތަންކޮޅު އިތުރުކުރަން. އަދި ފަހުން ޚަތީބު އެދިލައްވާ ފަދައިން ފިހާރައެއް އަޅަން ތަންކޮޅެއް ލިބިދާނެ. އޭގެ އެންމެ ރަނގަޅު ނޫންތޯ؟ އާ، ދެން އަޅުގަނޑު ގޮސްލަނީ އިނގޭތަ؟ ލައްބަ. ޝުކުރިއްޔާ. ދަރިފުޅާ އަރީފް، އަތޮޅުވެރިން ފުރުއްވަން ދުރުވި ދުވަހު ޚަތީބާ މުނީރުގެ މޫނުމަތި ހާދަހާ ތަފާތޭ. އަނެއްކާ އެމީހުންނޭ ކިޔާފަ ދަރިފުޅު އަތޮޅުވެރިންނަށް އެއްވެސް ވާހަކައެއް ނަންގަތީ؟ ނޫން، އަހަރެން އެއްވެސް ވާހަކައެއް ނުދައްކަން. އަހަންނަށް ހީވަނީ ޖަމީލުމެން ރުޅިއައިސްގެން އުޅެނީ އެއްކަލަ މަދަރުސާއަށް އިތުރުކުރި ބިންކޮޅުގެ މައްސަލާގަހެން. މަންމާ، އެމީހުންނަށް މާ ރަނގަޅޭ މިތިބަ ތައުލީމް ނުލިބިފަ ތިބި ރަށުގެ ކުޑަކުދިންކޮޅަށް ތައުލީމް ދިނުމަށްވުރެ ވެސް އަމިއްލަ ފައިދާ ފިހާރައެއް ހުޅުވުން ވެސް. ދަރިފުޅާ އަރީފް، ދޫ ރައްކާތެރި ކުރާތި. މަންމަ ވަރަށް ބިރުގަނޭ. އެމީހުން އެތިބެނީ ކިރިޔަ ކިރިޔާ. ދުލުން ބުނެވޭ ކިތަންމެ ކުޑަކުޑަ ބަހަކުން ވެސް ތިމާ ހަލާކުވެދާނެ. އިރާދަކުރެއްވިޔާ މީހަކަށް މީހަކަށް ދެރައެއް ނުދެވޭނެ. އެމީހުންނަށް ހެދޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. އަދި ފަހުން އެމީހުންގެ ކުށް އިހުސާސްވެގެން އެކަމާ ދެރަވާނެ. ދަރިފުޅާ، މިއަދު މީ ބައްޕަގެ ފާތިހާ ދުވަހެއް. އަސުރުން ފައިބައިގެން އަންނަމުން ތިން މީހުން ގޮވައިގެން އަންނަން ހަނދާން ކުރާތި. ޚަދީޖާ، މާ ވަރުގަދަ ކަމެއް ދިމާވެއްޖެ. އަތޮޅުވެރިން ވަޑައިގެން އެއްކަލަ އަހަރުން ފިހާރަ އަޅަން ހޯދަން އުޅުނު ބިންކޮޅު އަރީފަށް ދެއްވައިފި. އެއީ އަސާސީ ތައުލީމު ކަންތައްތައް ކުރިއަށް ގެންދާށޭ ކިޔައިގެން އެކަހަލަ ކޮންމެސް ވާހަކައެއް ދައްކައިގެން ލިބޭނެ. މަދަރުސާ ބޮޑުކުރަން ބިންކޮޅު ދަމައިގަތީ. އޭނަ މި ދޭތެރެއަށް ވަދެގެން ކުރި ކަމެއް އެއީ. އެހެންތޯ؟ އެހެންޏާ. އެހެންނަމަވެސް އަހަރުމެންނަކަށް އަދި ގޮތެއް ހުހެއް ނުވާނެ. އަހަރުންވެސް މިހެން ދޫކޮށްލައިގެން ތިބޭނެކީ ނޫން ދޭ އުރާލައިގެން އަދި. ކޮންމެސް ގޮތެއް އޮންނަންވާނެ އަހަރު. އެހެން ނުވާނެ. ކަތީބު ތިކަމާ ކަންބޮޑުވެލައްވާނެކަމެއް ނެތް. ތިކަމާ ކޮންމެސް ގޮތެއް ރާވަންވީ. އެއީ އަތޮޅުވެރިންނާ އަރީފާ ޖައްސަންވީ. ހޯ، ހޯ، ހޯ. ވަރަށް މޮޅު ޚިޔާލެއް ތި އިނގޭ. ކިހިނެއް ހަދާނީ؟ ކޮންމެސް ގޮތެއް ރާވާލަން ޖެހޭނީ. މިގެ ދެރަތަ؟ ހޯ، ހޯ، ވަރަށް މޮޅު އިނގޭ. ތިކަހަލަ ޚިޔާލު ހުންނަ މީހުން އަހަރެން ކާރީ އުޅޭކަން އެއީ އަހަންނަށް ލިބިފައި ވަރަށް ބޮޑު ނަސީބެއް. އެހެން ހަދައިފި އަހަރުންނަށް ބިންކޮޅު ވެސް ލިބުނީ. ކޮންމެސް ވާނެ ކައިގެ ވަރަށް ވިސްނައިގެން ތިގޮތަށް ތިކަން ނިމުނީ. އެއީ ކޮން ގޮތެއްތަ؟ އެއީ. މިހާރު ބުނުއްވާނެ ކަމެއް ނޫން. އޭ، މަ ފުޑަން ދިން އެއްޗިހި އަދިވެސް ނުނިމެނީތަ؟ ލަތީފާ! ދޭ އެތަނުން ކާއްޓެއް ބިނދެގެން ހުނިގާނަ. ދޭ، ދޭ، މިހާރު ދޭ. ރިޔާޒު ކިހިނެއް؟ ވަރަށް ރަނގަޅޭ. ޖަމީލް ކިހިނެއް؟ ވަރަށް ބަރާބަރު އިނގޭ. ނުރޯދައަކު ނުވީދަކު ކޮން ދަތުރެއް މީ؟ މީ ހަމަ ޗުއްޓީގަ ޖައްސާލީ. ރައްޓެއްސަކު ހުރިތާކަށް ނާދެވޭނީވެސް. ކޮބާ ނުގެންނަންތަ އެއްވެސް ކަހަލަ ހަދިޔާއެއް؟ ނޫނޭ، މިހިރީ. އެހެން. އޭ، ޖަމީލު ގެނައި. ސާބަހޭ ބުނަން. އެކަމަކު ބުނަން އެންމެ ފަހުން ތިގޭ ހުރެފަ އައި ފަހުން ނުފޮނުވާ ސިޓީގަނޑެއްހާ ހިސާބު. ސިޓީ ނުފޮނުވިޔަކަސް އަރިހަށް މި އައިރު މިއައީ ހަދިޔާ ހިފައިގެން. މިހިރީ ދޯ؟ އެހެން. ކޮބާ މުނިމު ކިހާވަރެއް؟ ކޮބާ މިއުޒިކެއް އެއްޗެއް ނޯންނާނެތަ؟ ބަނޑިޔާ އެބަ. ވަރަށް ހިނގާލާފަތަ ދޯ؟ ޔާރަބި ތަންތަންކޮޅުގަ މިހާރު މިއުޒިކް ކުޅެނީ. އެހެންތަ؟ ވަރަށް ބަރާބަރު އިނގޭ. އެކަމަކު ބުނަން ކޮންއިރަކު ފުރައިގެން ތިއުޅެނީ؟ މިހާރު ކިތަންމެ އިރެއް ފުރައިގެން އުޅޭތާ. ގަދަކަމުން. ހަމަ ރަނގަޅަށް. އެބަހުއްޓޭ. ރާޅުވެސް އެބަހުރި ދޯ ބުރުއްސާ. ކޮބާ ހިނގާ ދަމާ ދޯ. ހިނގާ ދަމާ. ފެންވަރާލާ. ޖަމީލު ސިޓީ ނުފޮނުވި ކަމަކު އަހަރެން ފޮނުވި އެހެން ސިޓީތައް ރައްދު ކޮށްދިނިން. އޭނަ މިރަށަށް އައިފަހުން މީހަކަށް ސިޓީ ދޭވަރެއްތަ؟ މީހަކާ ރައްޓެހި ހީވަނީ އެހެން ކަމެއްހެން. އަހަރެންގެ ސިޓީތައް ވީދާލޭ. ހަދީޖާ، ޖަމީލް ބުނީ ޖަމީލްގެ ރަހުމަތްތެރިޔަކު މިއަދު މިރަށަށް އައިސްގެން މިރޭ ކުޅިވަރު ވެސް އެބައޮތޯ. އެހެންވެގެން ހަދީޖާއާ ނަޝީދާ ޖެހޭނެޔޯ ގޮސްދޭން އެތަނަށް މިރޭ. ކުޅިވަރެއްތަ؟ މި ހަދީޖާ ދާނެ. ދާނަ، މައްސަލައެއް ނެތް. ދެން ގޮސްދެނީ އިނގޭ. ދަންނަވަމާ ޅެންތެރިން، ހިތްހެޔޮ ރަހުމަތްތެރިން. ލޯބީގެ ތެރޭ. ދަންނަ އަމާނަތްތެރިން، ހިތްހެޔޮ ރަޙުމަތްތެރިން. ދަންނަ އަމާނަތްތެރިން، ހިތްހެޔޮ ރަޙުމަތްތެރިން. މީ މަގޭ އެހީތެރިން، މީ މަގޭ އެހީތެރިން، އެންމެ އެކުވެރިން. ދަންނަ އަމާނަތްތެރިން، ހިތްހެޔޮ ރަޙުމަތްތެރިން. ދަންނަ އަމާނަތްތެރިން، ހިތްހެޔޮ ރަޙުމަތްތެރިން. މީ މަގޭ އެހީތެރިން، މީ މަގޭ އެހީތެރިން، އެންމެ އެކުވެރިން، އެންމެ އެކުވެރިން، އެންމެ އެކުވެރިން، އެންމެ އެކުވެރިން، އެންމެ އެކުވެރިން. އޭ ބަލަ މިހިރަ ލަތީފާ، ކޮންތާކަށް ގޮއްސަތަ ތި އަންނަނީ؟ އޭ ބުނެބަލަ ނިކަން. އަޖާބެއް މީހަކު ނުވާނެތަ މީނަޔާގެން؟ ތަނެއްގަ ހަމަ ބެރުޖަހާލި އެތަނަކަށް، ތަނެއްގަ ކުޅިވަރު ކުޅެލި އެތަނަކަށް. ތިމާ ވަރެއް ނެތިގެން. އަޖާބެއް މީހަކު ނުވާނެތަ؟ ދެން ގޮސްގެން ނުވާނެ މި ބުނަނީ. މިފަހަރުވެސް އެ ދިޔައީ އެ ރިޔާޒަށް ތިއްތި ދައްކަން ވެގެންނޭ. އެހެންކަމަކު ނޫނޭ. އޭނަ ނުބަލާނެ ސޫރައެއް ރީތީކީ ނޫން، ކުލައެއް ދޮނީކީއެއް ނޫން، ސިފައެއް ރަނގަޅީކީއެއް ނޫން. އަހަރުން ވެސް ކުޑަވެގެންނޭ ބޮޑުވެފަ މިހިރީ. ތަނެއްގަ ބެރުޖަހާލި އަރަކަށް ނުދަމޭ. ކިހާ ރަނގަޅަކަށްތަ މި އިންނަނީ ކަލޭ ބައްޕަ މަރުވީއްސުރެން ގޭގަ؟ އެ؟ ވިސްނާ ފިކުރު ކޮށްލަބަލަ. މިހާރު އަހަރެން ލަދުން ބޯފަޅައިގެން ދާ ވަރު ވެއްޖެޔޭ. މީނަ މިއުޅޭ ވައްތަރަކުން އެއްގޮތަކަށް ވެސް ދެން އެކަހަލަ ތަނަކަށް ގޮސްގެންނެއް ނުވާނެ. ހިނގާ ދާން ގެޔަށް. ދެން ލާހިކެއް ނޫން ދާކަށް. ހިނގާ. ކޮބާ ކެއުންގަނޑާ އެއްޗެހި ހާދަ ރަނގަޅޭ ހިނގާ. އެހެންނުވާނެ ރިޔާޒް އައިމަ. ކާކު ކައްކާފަ ހުރީ؟ އަންހެނުން ކެއްކި. އެހެންތަ؟ އެހެން ކާކު ކައްކާނެ؟ ހާދަ މާ މީރޭ އިނގޭ. މާލޭގަ މިހާރު އެންމެ ގަދައަށް ހިނގަނީ ކޮން ފިލްމެއްތަ؟ މިހާރު ދައްކަނީ. އޭ ތި ފިލްމުގެ ވާހަކަ ހުއްޓާލާ. މަ ބުނަން ހަމަ ވަރަށް ފޫހިވާ އެއްޗެއް ތި ހިންދީ ފިލްމު ތީ. ހިންދީ ފިލްމު ބަލާފަ އަހަރުން ގޭދޮރު ކުޑަކުޑަ ކުދިން ވެސް އަބަދު ދަނޑިބުރި ހިފައިގެން އެ ތަޅާފޮޅުން. އެހެން ނުވާނެ. ހިންދީ ފިލްމު ވެސް ތަޅާފޮޅުން ފެންނަނީ. އެއަށްވުރެ މާ ރީއްޗެއްނު ދިވެހި ފިލްމެއް ބަލާލިއްޔާ. އަހަރުމެން މި ދައްކާ ވާހަކައަކުން މުނީރު ކައިރި މިހިރީ ނިދިއައިއްސޭ. މުނީރު، މިހާރު ރަށުގެ ކަންތައް ކިހިނެއްތަ؟ މި ރަށުގައި މިހާރު ފޯރި ހުންނަނީ. ތަފާތު ކުޅިވަރުތައް ކުޅެވޭ. އެހެންތަ؟ ދެން ކުޅިވަރު ނޫން އެހެން ކަމެއް ނޯވޭތަ؟ ނޫން، ދަނޑުވެރިކަމާ މަސްވެރިކަން ވެސް މިހާރު ވަރަށް މައްޗަށް ގޮއްސަ އޮތީ. އޭގެ ތެރޭ މި ކުޅިވަރުތަކު ތެރެއިން އެއް ކުޅިވަރުތާ މަށަށް މި ފެނުނީ ދޯ؟ މިރޭ. ރިޔާޒް، މިހާރު ދެން ވަރަށް ގިނައިރު ތިޔައީ ދަތުރުމަތީގަ އުޅެފަ އެހެންނު؟ އެ މިހާރު ހުންނަ ދަތުރު ވަރުބަލިވެސް ވެފައެއްނު؟ އާ. ވަރަށް ބޮޑަށް ނިދިވެސް އަތުވެއްޖެ. މަށަށް ތިކަން އެނގިއްޖެ. ދެން ދަމާ ހިނގާ ދޯ. ހިނގާ. މީނަ މި ހުރިހާ ރީތި އެއްޗިހިތަކާ އެއްޗިހި އަޅައިގެން މިއުޅެނީ ބައްޕަ ނިޔާވުމުގެ ކުރިން ކަލެއަށް އެއްޗިހި ހޯދަދިނީމަ ކަލޭ ހީކުރީ ދެން އަބަދުވެސް ތިހެން އުޅޭނަން ކަމަށްތަ؟ މާލޭގަ ބަހައްޓައިގެން ކިޔަވަން ބަހައްޓައިގެން އެންމެ ޒަމާނީ ކުއްޖަކަށް ހަދައިގެން ހުރިހާ ވައްތަރެއްގެ އެއްޗިއްސާ އެއްޗިހި ހޯދަދީ ހަދާފަ އޮތީމަ ތިހާ ބޮޑަލެއް ވެގެން މިކަހަލަ އެއްޗިއްސެއް ނުބަހައްޓާނަން ކަލޭ އަޅުވާފައެއް. އާ، ކަލޭ ހީކުރަނީތަ މި އިސްތަށިގަނޑުވެސް ދިގުކޮށްގެން އިންތިހާ ދަރަޖައަށް މިއުޅެނީ. ބުރިކޮށްލާނީ މިފަހަރު. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮންބައިތޯ މިހާ ދަންވަރަކު ތި ދުރުވީ؟ މިއުޅެނީ މީނަގެ އިސްތަށިގަނޑު މި ޒަމާނީ ގޮތަށް ހަދާދޭށޭ ބުނީމަ އެހެންވެގެން ރީތިކޮށް ކޮށާދޭން ކަމަށް އަޅުގަނޑު މި އުޅެނީ. އަހަރެން މިއައީ ޚަދީޖާ މިހާރު އަސާސީ ތަޢުލީމު ކިޔަވާދޭ ކްލާހަށް ނުދާތީވެ، ނުދާގޮތެއް ބަލަންވެގެން. މިހާރު މިރަށުގަ ދެތިން މީހަކު އެބަ ތިބި އަސާސީ މުގައްރަރަށް ތަޢުލީމު ނުލިބޭ މީހުން. އެހެންވީމަ އެ ހުތުރު ނަން މިރަށުން ފިލުވާލެވޭތޯ އަހަރެން މި ޚަދީޖާ ނުދާތާސް މިހާރު ދެތިން ރޭ ވެއްޖެ. އެހެންވީމަ ނުދާގޮތެއް ބަލާލަން މިއައީ. ކީއްވެތަ ނުދަނީ؟ އަޅުގަނޑު ބަނޑެއްގަ ރިއްސާވަރުން ނުދެވެނީ. އެކަމަކު ދެން ދާނަން. އަޅުގަނޑުވެސް ކިޔަވާ ހިތްވޭ. އެކަމަކު ދެން. އާ، ދާންވާނެ އިނގޭ ޚަދީޖާ. ދެން ދާނަމޭ. އަދި އެބަހުއްޓެއްނު މީހަކާ އެމަ ބޮޑާވެސް. ކަލޭ ކުރި ތިޔަ ނުކުރާނެ ކަމަށްތަ؟ އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިން އިށީނދޭ. މިއަދު އޮންނާނީ ހިސާބު ދޯ؟ ގޭގަ ހަދަން ދިން ފިލާވަޅުތައް ހެދިންތަ؟ ކޮބާ ހުރިހާ ކުދިން ވެސް ގޭގަ ހަދަން ދިން ނަންބަރުތައް ހެދިންތަ؟ ރަނގަޅޭ. ބައެއް ނަންބަރު އެބައުޅޭ ގޯސްކޮށް ވެސް އިނގޭ. ދެން މިހާރު ދޭންވީ ގެންދާކަށްނު ދޯ؟ މަޑުކޮށްލައްޗޭ ހުރިހާ ކުދިން ސަކަރާތް ނުވެ. އަހަރެން އަންނާނެ ތިބެ ދެމީހުންނާ ވާހަކަ ދައްކާލަން. އިނގޭ؟ ކިހިނެއްވީތަ؟ މިއުޅެނީ ކަތީބް ޖަމީލްގެ ބަހަށް ރަޝީދުގެ ތާނގީން ފެން ދޫކުރުން ހުއްޓާލަން. އާ. އަހަރެން ދާނެ ތިކަން ހަމަޖައްސަން. އިނގޭ؟ ކަލޭމެން ދޭ. ރަޝީދު އައިސްބަލަ. ކިހިނެއްވެގެންތަ ކުއްލިއަކަށް ފެން ދޫކުރުން ހުއްޓާލީ؟ ފެން ދޫކުރެވޭކަށް ނެތެއްނު. ކުޑަކުދިން އައިސް ތާނގި ދޮން މުޅިން ހަޑިކުރަނީ ވިއްޔަ. ކުދިވެރިން ފެންބަލާ އައިސް ތާނގި ދޮން ހަޑިކުރަންޏާ އެކުދިންގެ މައިންބަފައިންނާ ވާހަކަ ދައްކަން ހަމަޖައްސާނީނު. ރަޝީދު ވެސް ފޯރާ މީހަކަށް ވާތީ ރަޝީދު އަމިއްލަ ތާނގީ ރާނާގެން އަވަށްޓެރިންނަށް ފަސޭހަ ފެން ދޫކުރަނީ. އެހެންވީމަ، މިހާ ކުޑަކުޑަ ކަމަކާ ކުއްލިއަކަށް ފެން ދޫކުރުން ހުއްޓާލާކަށް ނުވާނެނު. އަވަހަށް ދޫކުރޭ ފެން. މުނީރުމެންގެ ރޭވުން ކާމިޔާބެއް ނުވިނު، މިދަނީ ފެން ހިފައިގެން. ހައިރާން ވެއްޖެ. އޭ ބަލަ މިއޮއް ލަތީފާ ކީއްވެފަހޭ ތިއޮތީ؟ ކޮން ކުކުރުމެއްހޭ ތި ކުކުރަނީ؟ އަޖާބު މީހަކު ވެދާން ނޫންތަ؟ އަހަރެން މީނަ ކާރީ އަހަރެން ރިޔާޒުގެއަށް ގޮސްލަން ވެގެންނޭ ހަދިޔާ ބަލާ އަހަރުމެން ދެމައިންނަށް ތަންކޮޅެއް އަވަހަށް ސައިފޮދެއް ހަދާދޭށޭ. ބުނީމޭ އައިސް މިއޮއް ފެންނަނީ. މިހާރު ކޮން އިރެއް؟ ދެން އަހަރެން ކާރިއަށް ރުޅި އަންނަލެއް މަޑެއް ނުއަޅޭ. އެހެން މީހަކު ނަމަ މިހާރު ކަލޭ އަވަދި ކޮށްލާފިއޭ. އަހަރެން ވާ ހާދަ އެބަ ކަމެއް ނުކޮށް ދޫކުރަމޭ. ހަމަ ފިސާރި ތެދެއް މިބުނީ، އަހަންނަކަށް މީކީ ކުޅަދާނަވަރު ކަމެއް ނޫން. ހައިރާނެއް މީހަކު ނުވާނެތަ؟ ތެދުވެބަލަ ނިކަން. ހަމަ އެބަހަރަ އޮވޭ ފާޑަކަށް ބަލަހައްޓަ. ކިތަންމެ ލޯބިން ހެޔޮކޮށް ހިތާ އަނގަން އުޅުނަސް އެގޮތެއް ނުދަނޭ މީނޭ. ދެން ކީއް ކުރާނީ އަހަރެން؟ މިފަދަ ކަމެއް މީހަކަށް ނުޖެހޭނެ. އަހަރެން ކަލޭ މި ގެންގުޅެނީ ކިހާ ރަނގަޅަކަށް، ކިހާ ލޯބިން. އެކަމަކު ދެން ކުރާނެ ކަމެއް ނެތް، މީނަ ގޮވައިގެން ވިޔަ މަށަށް އުޅެން ޖެހިފަ މިއޮތީ. ދެން ޖެހޭނީ އުޅެންތާ؟ ނޫޅެވެސް ވާކަށް ނެތް، އުޅެވޭކަށްވެސް ނެތް. ހާދަހާ ދެރަ ވަޑާމެކޭ މަށަށް ޖެހިފަ މިއޮތީ. މަންމަ ތިޔަ ނާދޯ އަޅުގަނޑު މިއޮތީ ހުންމާ. މަންމަ. ކިޔާކަށްތަ ކަލޭ އޮންނާނެ އަވިން ހޫނުވެލިޔަސް ހުންމާ ކިޔާ. ޖަމީލް، ޖަމީލް. ރިޔާޒް ގެނެސްދިންހާ ހަދިޔާތައް ލިބުނީމަ ހާދަ ފިކުރު ބޮޑުވެފަ. މިއޮއް އުޅޭ އަރީފެގެ އުނދަގޫ ބޮޑުކަމުން އަހަންނަށް ދުނިޔޭގަ އުޅެވޭކަށް، ދުނިޔޭގަ އުޅެން މުޅިން ދަތިވެއްޖެ. މި ހުރިހާވެސް ކަމަކީ އަތޮޅުވެރިންނާ އަރީފާ އެތެރޭގަ އޮންނަ އެކުވެރިކަން. އެއްޗެކޭ މިއްޗެކޭ ކިޔަން އެބިންކޮޅު ވެސް އަތުލީ ދޯ؟ ޖަމީލް ކަލޭ ތިއެއްވެސް މީހެއް ނޫނެއްނު. ނިކަން އަތޮޅުވެރިންނާ އަރީފުއާ. ޖައްސަންވީނު. އޭރުން އެދެމެދުގަ އޮންނަ އެކުވެރިކަން މުޅިން ދާއިމީ ގޮތަކަށް ކެނޑިގެން ހިނގާދާނެ. އާ، އާ، ތިޔަކަން ނުކޮށެއް ނުވާނެ. ތިޔަކަން ވާނެ ކޮންމެހެން ވެސް ކުރަން. އޭރުން އަހަރެންގެ ދިރިއުޅުމަށް އެޅިފައި މިއޮއް ބޮޑު ހުރަސް އެއްފަހަރުން ހަމަ ޓަސް. މީތަ ދޮންކެޔޮޅުގެއަކީ؟ ލަތީފާވެސް މިގޭގަތަ އުޅެނީ؟ ލައްބަ، މީ އެގެއަކީ. އަޅުގަނޑުވެސް އުޅެނީ މިގޭގަ. ލަތީފާ މިރަށަށް އައި ފަހުން މިވީ ކިހިނެއް؟ ލަތީފާ ވީ ވައުދުތަކަށް ވީ ކިހިނެއް؟ މަދުވެގެން ހަފްތާއަކު އެއްފަހަރު ލިޔަން ބުނި ސިޓީތައް ކޮބާ؟ މިހާރު ތިޔަ ވާހަކަ ދެއްކޭކަށް ނެތް. ރިޔާޒް ތިހެން އަޅުގަނޑާ ވާހަކަ ދައްކަން ހުންނެވުމަކީ މާކަ ރަނގަޅު ކަމެއް ނޫން. ރަނގަޅު ނުވާނެ ކާކަށްކަން މަށަށް އޮތީ އެނގިފަ. މަ އައިތަނުން ޖަމީލް ހުރިހާ ވާހަކައެއް މަށަށް ކިޔާދީފި. ތިއޮތީ މިރަށުގަ ހުރި އެންމެ ތެދުވެރި މީހާގެ ބަސް އިއްވާފަ ނޫންތޯ؟ ދެން އަޅުގަނޑު ބުނާނެ އެއްޗެއް ނެތް. ދޮންމަންމަޔާ ކޮއްކޮވެސް އެތިބީ އެތާނގަ. ދޮންމަންމަޔަށް ފެނިއްޖިއްޔާ މާކަ ރަނގަޅެއް ނުވާނެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ބަލާ ނުކުޅެބަލަ. އަޅުގަނޑު ހިއެއްނުކުރަން މިހާ އަވަހަށް ދުރުވާނެ ކަމަށް. ހިނގަވާ ގަނޑެއް ޖަހާލަން. ލަތީފާ، ލުނބޯހުތި ފަނިތައްޓެއް ގިރާލާން ގެނަސްދީބަލަ. މިއަދު އަހަރުމެން ދަށްވިޔަސް ރިޔާޒް ވާނީ ސައިދޭން. ސައެއް؟ ސަޔަށްވުރެ މާ ރަނގަޅު ހަދިޔާ ގެނައިމޭ. އެކަމަކު ސައިދޭންވީ އަހަރެން. ރިޔާޒް، މިހާ ހޫނު ވަގުތެއްގަ ސަޔަށްވުރެ ރަނގަޅުވާނެ ލުނބޯހުތި ފަނިތައްޓެއް ބެއްލެވިއްޔާ ނޫންތޯ؟ ލަތީފާ! ލަތީފާ! ރިޔާޒް ކޯޗެއްތަ ހަދިޔާއަކަށް ގެނައީ؟ ގެނައީ އަންހެން ކުދިން ހެދުން ކަނޑާ ފޮއްޗާ، ސެންޓާ، ސައިބޯންޏާ. އަޅުގަނޑުމެންނަށް ރިޔާޒް ގެންނެވި ހަދިޔާ ބަލާ އަޅުގަނޑުމެން ހިނގާދާނަން. ރިޔާޒް ކޮންމެހެން އެ ހިއްޕަވައިގެން މި ހިސާބަށް ދުރުވާނެ ކަމެއް ނެތް. އަދިވެސް މި ރަށުގަ ހުންނާނެ އަހަރެން ހަދިޔާ ގެނައި މީހެއް. ރިޔާޒް، އެއީ އަނެއްކާ ކާކުތޯ؟ ކޮންތާކުންތަ؟ މިއަންނަނީ ދޮންކެޔޮޅުގޭގަ ތާސްކުޅެން އިނދެ. ރިޔާޒަށް މިރަށުން އެނޫނިއްޔާ ފާހަގަކޮށްލާނެ ގެއެއް ނުލިބުން ދޯ؟ ތީ ވާނެ ކަމެއް ނޫން. އެގޭ ނަޝީދާއަކީ ޖަމީލްގެ ކަނބެއްކަން ކަލެއަށްވެސް އެނގޭނެ. ދެން ހުރީ ލަތީފާ. ލަތީފާ އެއީ މާލެ އައިންސުރެން އުޅެނީ އަރީފާ ހެދި. މަ އެގެއަށް މިދަނީކީ ތިޔަކަހަލަ ކަމަކު ނޫން. ނަޝީދާއަކީ އަހަރެންގެ ހަގީގީ ރަހުމަތްތެރިޔާ. ދެން ތިބުނީ ލަތީފާގެ ވާހަކަ. ލަތީފާ އެއުޅެނީ އަރީފާ ރައްޓެހިވެގެން. އެކަން ވެސް އެ ނިމުނީނު. އާ، ވިސްނާލަން އުޅޭތި އިނގޭ. މަ މިދަނީ ޖަމީލް ބަލާ ފޮނުވައިގެން ކޮންމެސް ކަމަކު. ދެން ގޮސްލަނީ އިނގޭ. ހަނދުމަތަކެކޭ. ކައްދައިތާ، އަހަރުމެން މިހުރިހާ މަސައްކަތްކޮށް، ކުނިކަހާ ތަންތަން އަތޮޅުވެރިން ވަޑައިގަންނަވާއިރަށް ސާފުކޮށް ހަދާއިރުގަވެސް، އެ ދޮންކެޔޮޅުގެ ޚަދީޖާ ހަމަ ނުކުމެވެސް ނުލައޭ ދޯ؟ އަހަރެން ހިތަށް އަރާ ކީއްވެގެން ބާވައޭ؟ އެދުރުދައިތާ، ދޮންކެޔޮޅުގެ ޚަދީޖާގެ ފުޅާ ކަތީބު ޖަމީލު ދެ އަނބަށް އިންނަން އުޅޭކަން އެނގޭތަ؟ އާ، ތިޔައީވެސް ދެން މިހާރު މިރަށު ތެރެއިން އިވޭ އަޑެއް ދޯ؟ ކައްދައިތާ، ނިކަން ބަލާބަލަ. އެއްކަލަ ދޮންކެޔޮޅުގެ ޚަދީޖާ އަދި ކިރިޔާ އެ ނުކުތީ. ހަމަ ހުރިހާ ދުވަހަކުވެސް މަސައްކަތަށް ގޮވާފިއްޔާ އޭނަ ހަދާނީ. ދުވަހަކުވެސް ރަށު އޮފީހުން އަންގާ މަސައްކަތަކަށް އޭނަ ނުނުކުންނާނެ ގަވާއިދުން ގަޑިއަކަށް. އެހެން މީހުން މަސައްކަތްކޮށް ހުރިހާ ކަމެއް ކޮށް ނިމުނީމަ އެ ވަރިހަމަ ބޮނބިތެޅިޔަސް، އެ ވަރިހަމަ ރޯނު ވެށިޔަސް، މިން ކޮންމެ މަސައްކަތެއް ކުރަން އެންގިޔަސް އޭނަ ނުކުންނާނީ ހަމަ އެގޮތަށް. ހަމަ ގަޑިޖެހިގެން ނުކުންނާނީ އެހެން މީހުން މަސައްކަތްކޮށް ނިމުނީމަ މާފަތި އަޅަން ނުކުންނާނީ. މީ ދޮގެއްތަ؟ ނޫނޭ. އެދުރުދައިތަ ބުނުއްވި ކަހަލަ އަޅުގަނޑަކަށް އޭނައަކަށް ދެން ދޮންކެޔޮޅުގެ ޚަދީޖާ ދެން ނުކުރޭނެ އެއްޗެއް. އޭނާ ކޮންމެ ދުވަހަކުވެސް އެކަހަލަ ބަހަނާތަކެއް ދައްކާނެ. އާ، އާސަ ދައްކާނެ ކޮންމެސް ބަހަނާ. އެހެންޏާ މި ބަނޑެއްގަ ރިއްސާތީ، އެހެންނާ ބޮލެއްގަ ރިއްސާތީ، އެހެންނާ އެހެން ކޮންމެސް ގޮތެއް ވެގެން. މުޅިން އެހެން އުޅޭނީ. އެހެން އުޅޭ މީހުން އުޅޭ އެނޫނަކަސް. އަހަންނަށް އަދި ތަންކޮޅެއް ލަސްވެވުނީއޭ. އެދުރުދައިތާ، އެކަމް ވާގޮތަކީ މި ބަނޑެއްގަސް މިހާރު ރިއްސާތީ އުޅޭތީއޭ. ދެން އެދުރުދައިތަމެން ތިކަންތައް ވެސް ތިޔަ ކޮށްލީ ވިޔަ ދޯ މަނާޔަކަސް. އެކަމަކު ބުނަންތަ؟ ގޭގަ ވެސް ހަމަ އެކުން އެކަނި ކަމުން ނާދެވެނީ. އެއީ ވާގޮތަކީ. މިހާރު އެ ލަތީފާސް އެއްވެސް ކަމެއް ކޮށެއް ނޫޅޭ މާ ބޮޑަކަށް ދެން. އެހެންވީމަ. ލަތީފާޔާ ނަޝީދާޔާ އެހާ ބޮޑަށް ތަފާތު ކުރަނީ ކީއްވެގެންބާއޭ އަހަރެން ހިތަށް އަރާ. އެދުރުދައިތަ ތިހެން ހީކުރިޔަސް، އަހަރެން ލަތީފާޔާ ނަޝީދާ ދެކުދިން ތަފާތެއް ނުކުރަން. އަހަރެން ހީކުރަނީ ހަމަ ލަތީފާސް އެއީ އަހަރެންގެ ބަނޑުން ވިހޭ ދަރިއެއް ކަމަށް ހަމަ. އެއްޗެއްވެސް ވަކިން ނަޝީދާއަށް ދީފައެއް ލަތީފާއަށް ނުދޭ އެއްޗެއް ނޯންނާނެ. އަހަރެން އެއްގޮތަކަށް ވެސް ދެކުދިންނާ ދޭތެރޭ ފަރަގެއް ކޮށްފައެއް ނޯންނާނެ އެއްވެސް ހާލަތެއްގައި. އެދުރުދައިތަމެންނަށް ހީވާ ކުށް ހީއެއް ތީ. ޚަދީޖާ ތިހެން ބުނިނަމަވެސް ރަށުތެރޭގަ ވާހަކަ ދައްކަނީ މުޅިން އެހެން ގޮތަކަށް. ޚަދީޖާ ލަތީފާއަށް ނުބާ ވާހަކަޔާ، އެ ދެކުދިން ތަފާތުކުރާ ވާހަކަޔާ، އެކުދިންނަށް ނުބާ ވާހަކަ، ލަތީފާއަށް ޚާއްޞަކޮށް އިހާނެތިކޮށް ހަދާ ވާހަކަ. އެގޮތަށް އެ ވާހަކަތައް ދެކެވޭވެސް ކޮންމެ ސަބަބެއް އޮންނާނެއްނު. އެހެންނަމަވެސް އެންމެ ރަނގަޅު ކަމަކީ، އެ ލަތީފާގެ ދުލުން އަހަރެމެން ގެޔަށް ގޮސްވެސް ފަހަރެއްގަވެސް ޚަދީޖާއަށް އެއްވެސް އިހާނެތި ވާހަކައެއް ނުބުނާކަން. އެއީ އަޖާއިބުވާ ކަމަކަށް. އެހެން ދޯ؟ އަރީފް މި ގެނެވުނު ކަމެއް އެނގިލައްވާތަ؟ އަޅުގަނޑު ތިޔަ ގެންނެވި ގޮތެއް ހަމަ އެއްގޮތަކަސް އަޅުގަނޑަކަށް ނޭނގެ. އަރީފް މި ގެނެވުނީ މަދުރަސާއަށް އިތުރުކޮށްދީފާ ބިންކޮޅުގައިވާ ހޭޅިތަކުގައި ހުރި ކުދި ރުއްތައް ކަތީބު މައްސަލައަކާ ނުލާ ކޮށާލައިގެން. އެއީ ވަރަށް ދެރަކޮށް ހިނގި ކަމެއް. އެކަން އެވީ ކިހިނެއްތޯ؟ އެކަން ވީގޮތަކީ މަދަރުސާއަށް އިތުރުކުރި ތަންކޮޅުގެ ހޭޅި ކޮށަން ވެސް ތިބި ސްކޫލް ކުދިން. ދެން އެމީހުންނަށް ބަންދު ދުވަހަކު ނޫންތޯ ކޮށޭނީ ވެސް. އެހެންވީމަ ދެން އަޅުގަނޑު އެކުން ހަނދާން ވެސް ނެތުނީ ކަތީބަށް އަންގަންނަން. ދެން ހުކުރު ދުވަހު އެމީހުން ނެރިގެން ކޮށީ. އެހެންނަމަވެސް އެ ކޮށި ހޭޅިތަކަކު ކުދި ކުދި ރުއްތަކެއް ކޮށާފައެއް ނެތް އިނގޭތޯ. އެ ވީގޮތަކީ އަރީފް އަޅުގަނޑު ކައިރީގަ ބުނީ އާދިއްތަ ދުވަހުއޭ ކޮށަނީ. އެކަމަކު އަރީފް ކުޑަ ކުދިންތަކެއް ލައްވާ ކޮށްޓާލާފި ހުކުރު ދުވަހު. ދެން އަޅުގަނޑަކަށް ވެސް ނުދެވުނު އެތާކަށް. ފަހުން ގޮސް ބެލިއިރުގަ އެ ހޭޅީގަ ހުރި ހުއިތައް ވެސް ހުރީ އަންދާލާ. އަރީފް ތިޔަކަން ތިޔަގޮތަށް ކުރެއްވިކަން ތީ ވަރަށް ދެރަކޮށް ކުރެއްވި ކަމެއް. ކޮންމެއަކަސް އަރީފް އާދިއްތަ ދުވަހު އެކަން ކުރައްވާނަމޭ ބުނުއްވާފަ، ކަތީބާ މަޝްވަރާ ނުކޮށް ހުކުރު ދުވަހު ހޭޅި ކޮށިއިރު އެތާ ހުރި ކުދި ރުއްތައް ކޮށާލިކަން މީ އަރީފް ކުރެއްވި ކުށަކީ. އަޅުގަނޑު އެންމެ އިތުބާރު ކުރާ އަދި މިރަށުގަ އެންމެ ގަދަރު ކުރާ މީހަކީ އަރީފް. އެމަ އަރީފް ތިޔަފަދަ ކަމެއް ކުރައްވާނެ ކަމަށް ފަހަރެއްގަވެސް އަޅުގަނޑު ހިއެއް ނުކުރަން. މި މައްސަލާގަ ދެން އަޅުގަނޑަށް ކޮށްދޭން އޮތީ ހަމައެކަނި އެކަން ޖޫރިމަނާއަކަށް ބަދަލުކޮށްދިނުން. އަދި އެ ޖޫރިމަނާ ފައިސާ އަޅުގަނޑު މިހާރު މިތަނުގަ ދައްކާދޭނަން. ކޮންމެއަކަސް މި ފައިސާ އަޅުގަނޑު ދިން ނަމަވެސް، އަޅުގަނޑު އެދެނީ އަރީފް ކިބައިން މީގެ ފަހުން މިކަހަލަ އެއްވެސް ހާދިސާއެއް ހިނގިޔަ ނުދިނުމަށް. އަދި މިކަހަލަ ކަމެއް މީގެ ފަހުން ފެނިއްޖެނަމަ، މިއަށްވުރެން ބޮޑު ފިޔަވަޅެއް ވެސް އަޅަން ޖެހިދާނެ. މިއޮތީ 300 ރުފިޔާ. މީ ދައްކާ މިހާރު ރަސީދު އަރީފާ ހަވާލު ކުރައްވާ. ރިޔާޒް، ހާދަ ހިތާމަވެރި ރާގެކޭ ތި ކުޅުއްވަނީ. ހިތާމަވެރި ރާގެއްނު ކުޅެނީ. މިރަށާ ގުޅިފައިވާ ހިތާމަވެރި ހަނދާންތަކެއް އެބަހުރިވިއްޔަ. ހިތާމަވެރި ވަގުތެއްގަ ހިތާމަވެރި ރާގެއް ޖެއްސީމަ އަދި އިތުރަށް ހިތާމަވެރިވާނެ ނޫންތޯ؟ އަޅުގަނޑަކީ ރިޔާޒްގެ ކުރީގެ ރައްޓެއްސެއް ނޫނަސް، އަޅުގަނޑު މިހާރު ދެކެނީ ރިޔާޒްގެ ރައްޓެއްސެއްކަމަށް. ރަށު އޮފީހުގެ ކާތިބަކަށް އުޅުނަސް، ކަތީބު ކުރާ ކަންތައްތަކަކާ އަޅުގަނޑު ނުބެހެން. ކަތީބު ޖަމީލުމެން ވެސް ކަންތައް ކުރަނީ ވަރަށް ހެއްވާ ގޮތަކަށް. މިސާލަކަށް، ދޮންކެޔޮޅު ނިޔާވި ފަހުން އޭނާގެ ދޯނި ދުއްވަނީ ވެސް ޖަމީލު. ލާރި ވެސް ދެނީ އެކި ފަހަރު އެކި ވަރަށް. ޖަމީލުގެ ބަސް އަހައިގެން ހަދީޖާ ވެސް ކަންތައް ކުރަނީ ލަތީފާއާ ދޭތެރޭ ވަރަށް އިހާނެތި ގޮތަކަށް. ލަތީފާއޭ ބުނުމުން އަހަރެން ވެސް އެއްޗެއް އަހާލާ ހިތްވެއްޖެ. އަޅެ ބުނެބަ، އެދުރުދައިތަގެ އަރީފާ ލަތީފާއާ އޮންނަނީ ކޮން ގުޅުމެއްތަ؟ ރިޔާޒް ލަތީފާގެ ވާހަކައެއްމުން އަޅުގަނޑު ވެސް ވާހަކައެއް ނަންގަނެލާނަން. އަރީފާ ލަތީފާ ދޭތެރޭ ރިޔާޒް ހީކުރައްވާ ކަހަލަ ގުޅުމެއް ނޫން އޮންނަނީ. އަރީފާ ލަތީފާ ދޭތެރޭ އޮންނަނީ ތިމާކަމުގެ ގުޅުމެއް. މީ ހަމަ ހަގީގަތް. އެހެން ދޯ؟ އެހެންވިއްޔާ މި ރަށުތެރޭގަ މި ދެކެވެމުންދާ ވާހަކަޔަކީ އެއްވެސް ހަގީގަތެއް ނެތް ވާހަކައެއްތަ؟ އަޅުގަނޑު ދެން މިވަގުތު ދަނީ އިނގޭތަ؟ އަނެއްކާ މިއަދުވެސް އެއައީ އަރީފުގެ ފޮތްތަކެއް އެދުރުދައިތަގެއަށް ގޮސް ހިފައިގެން. މީ ކިހާ ބޮޑު ކަމަކަށް ވެއްޖެ އަޅެ. މީނަ މިއުޅެނީ މަގޭ ދަރިފުޅު ނަސީދާއަށްވުރެ މޮޅުވާނަމޭ ހީކޮށް. މަ ބަލާނަން ލަތީފާގެ ފޮތް ގެނެވެނީތޯ، މަށަށް ވީދެނީތޯ. އާ. ދެން ނިކަން ގެނެސް ބަލަ. ލާހިކެއްނު މިގޭގެ އެންމެ ފޮތެއް ވެސް އޮތޭ. ނަސީދާއަށްވުރެ މޮޅެއް ނުވެވޭނެ މަ ދުނިޔޭގަ ހުއްޓެއް. އެއީ މަގޭ ނަސީދާ، މަ ލޯބިވާ ނަސީދާ އެއީ. މީނަ މި ގަސްތު ކުރަނީ އޭނައަށްވުރެ މޮޅުވާން ކަމަށް ހީކޮށް. މީ ކިހާ ވަރުގަދަ ވެއްޖެ ކަމެއްތަ އަޅެ؟ މަށަށް ދެން ނެތޭ މިހާރު ދުނިޔޭގަ އުޅެވޭކަން، ހަމަ ނޭވާ ލެވޭކަން، މަގުމައްޗަށް ނުކުމެވޭކަން. މީނަގެ ކަންތަކާ އަޖާބު މީހަކު ވާނެ ނޫންތަ؟ ހާދަހާ ބޮޑު ކަމެއް. ދޭ ގެޔަށް. މި ފޮތްތަކެއް ގެންދާނެ ކަމެއް ނެތް. އާ. އޭ ޚަދީޖާ. މިއައީ އޮފީހަށް އަންގާގެން. މިއަދު ހަވީރު އަތޮޅުވެރި އަންނާތީ މި ގޯތި ރީއްޗަށް ސާފުކޮށްލާންވިއްޔަ. މަގާ ގޯތި ތެރެ ހުރިހާ ތަން ރަނގަޅަށް ކުނިކަހާ ސާފުކޮށްލާންވީ. އަހަރެން މިއުޅެނީ ވަރަށް ބަލިވެ. މިގޭގަ ހުންނަނީ ވަރަށް ކުޑަކުޑަ ކުއްޖެއް އަހަރެންގެ ނަސީދާ. އޭނައަށް ވެސް ތިކަހަލަ ކަމެއް ނުވެވޭނެ، އަހަންނަކަށް ވެސް ވެވޭކަށެއް ނެތް. އެހެން ނަމަވެސް ދެން އުޅޭނެ ލަތީފާ. އޭނަ ކުރިއްޔާ ވާނީ އަހަންނަށް ކޮށްދެވޭނީ. ވޭތޯ ބަލާނަން ދެން. އެހެންތާ ވާނީ. އަހަރެން ނުލާހިކު ބަލިވެ ވިއްޔަ މިއުޅެނީ. ވޭތޯ ބަލާނަން. އެހެން ނަމަވެސް މި މަގު ކަހާލެވޭތޯ ބަލާތި އިނގޭ. އާ. ލަތީފާ، މި އަރައިގެން އުޅޭ އަޑުތަކަކީ ކޮންކަހަލަ އަޑުތަކެއްތަ؟ އިރުއިރުކޮޅާ ތި ކޮން ވާހަކައެއްތަ ތި އައްސަވަނީ؟ އަޅުގަނޑު ރިޔާޒު ކާރީ ބުނެފީމެއްނު މާލޭގަ ހުރިއިރު އުޅުނު ގޮތާ މިހާރު މިރަށުގަ މިއުޅޭ ގޮތާ މުޅިން ވެސް ތަފާތޭ. ނަމަވެސް އަހަރެން ބޭނުންވޭ ހަގީގަތަށް އޮޅުންފިލުވަން އެ އިވިގެން އުޅޭ އަޑުތަކާ މެދު. ދެންމެ އަހަރެން އަންނަނިކޮށް މީހަކު ބުނި އަރީފާ ލަތީފާއާ ދޭތެރޭގަ އެއްވެސް ގުޅުމެއް ނޯވޭ. އެހެންނަމަވެސް އަހަރެން ބޭނުންވަނީ ލަތީފާގެ އަނގައިން އެއީ ތެދެއްވިއްޔާ ތެދެއްކަން ނޫނީ ދޮގެއްވިއްޔާ ދޮގެއްކަން ތި ދެން ކޮން ވާހަކައެއްތަ؟ ކޮބާ، ވަގުތުވެސް ހަމަވިއްޔޭ. ކޮންމެ ކުއްޖަކުވެސް އެ ކުއްޖަކު ލިޔުނު ޓެސްޓް ޕޭޕަރު ގެނެސް މިތާ ބާއްވާ. ބާއްވާފަ ދެން ދިޔަސް އެންމެ ރަނގަޅު. އެކަމަކު ނަޝީދާ މަޑުކޮށްލާތި އިނގޭ. ކޮބާ، ޕޭޕަރުތައް ގެނޭ އަވަހަށް ހުރިހާ ކުދިންވެސް. އަހަރެން ނަޝީދާ ކާރި މަޑުކޮށްލާ ހަރެ ބުނީ، ނަޝީދާ ކާރި ވަރަށް މުހިންމު ވާހަކައެއް ދައްކަން ވެގެން. މި ވާހަކަ އަހަރެން މި ދައްކަނީ ކިޔެ ނަޝީދާ ތީ އަހަރެން މި ހިންގާ ކްލާހުގެ ކިޔަވާ ކުއްޖަކަށް ވެގެން އަދި އަހަރެން މި މުދައްރިސަށް ވާތީކީ ނޫން. ނަޝީދާ މިފަހަރު މި އިމްތިހާނުން ފާސްވުމަށް ފަހު ދެން މި ކްލާހަށް އަންނާކަށް ނުޖެހޭނެ. އެހެންނަމަވެސް ނަޝީދާ ކުރިއަށް ގެންދެވިދާނެ ކިޔެވުން. ނަޝީދާގެ އާއިލާއަކު ނެތް ނަޝީދާ މާލެއަށް ގެންގޮސްގެން ކިޔަވާދޭހާ ފެންވަރެއް. އެހެންނަމަވެސް ނަޝީދާ ވަރަށް ގިނަ ކަންތައްތައް އިސްލާހު ކުރެވިދާނެހެން އަހަންނަށް ހީވޭ. ހަމައެކަނި ކިޔެވިޔަކަސް ރަނގަޅެއް ނުވާނެ، ގޭތެރޭގެ މަސައްކަތް ވެސް ކުރަން ވާނެ. ނަޝީދާ ނަޝީދާގެ ދައްތަޔާ ދޭތެރޭގަސް ކަންތައް ކުރަނީކީ މާކަ ރަނގަޅަކަށް ނޫން. މަންމައަށް އެއީ ދޮންދަރިއަކަށް ވިޔަސް، ނަޝީދާގެ އެއީ ހަމަ ދައްތަ. އެހެންމަ ނަޝީދާ ކަންތައް ކުރަން ވާނީ ދައްތަޔާ ދޭތެރޭގަސް ވަރަށް ރަނގަޅަށް. އެހެން ހަދާކަށް ނުވާނޭނު. މިއީ އަހަރެން މި ދައްކާލަން އުޅުނު ވާހަކަޔަކީ. މިހާތަނަށް އަހަންނަކީ ނަޝީދާގެ މުދައްރިސެއް ކަމުގަ ވިޔަސް ވެސް، މިއަދުން ފެށިގެން ތިދެން މިރަށުން ނަޝީދާ ކިޔެވޭނެ އެންމެ ރަނގަޅަކަށް ކިޔެވުނީ. އަހަރެން މިދިން ހުރިހާ ނަސޭހަތަކީ ވެސް ނަޝީދާ ދާދި އެއް އުމުރެއްގެ ނަޝީދާ ވަރަށް ހެޔޮއެދޭ ރަޙްމަތްތެރިޔަކު ދިން ނަސޭހަތެއް ކަމަށް ޤަބޫލުކުރަން އަހަރެން އެދެނީ. މިއީ އަހަރެން މި ދައްކަން އުޅުނު ވާހަކަޔަކީ. ރިޔާޒު މިގަޑީގަ ކީއްތޯ ތިޔަ ކުރައްވަނީ؟ ލަތީފާ ކީއްތިޔަ ކުރަނީ؟ ދުވާލު ދާ ހަތަރު ދުވަހު މަސައްކަތްކޮށްފަ ނަމާދުކޮށްލަން އަޅުގަނޑަށް ލިބޭ ވަގުތަކީ މި. މި އަންނަނީ ނަމާދުގެ. އަހަރެން މިހިރީ ލަތީފާގެ އިންތިޒާރުގަ. އަޅުގަނޑުގެ އިންތިޒާރުގަ އެއްވެސް އިރަކު ރިޔާޒު ހުންނަވާކަށް ޖައްސާފަކާ ނޯންނާނެ. އަދި މިހާރުވެސް އިންތިޒާރު ކުރައްވާކަށް ޖެހިއެއް ނުލައްވާނެ. ލަތީފާ މިރަށަށް އެނބުރި އައިފަހުން ތިޔަހާ ބޮޑަށް ބަދަލުވި ސަބަބެއް ބުނެދޭންވީނު. ލަތީފާ އަދިވެސް އަހަންނަށް އެ ސަބަބެއް ބުނެއެއް ނުދޭ. ލަތީފާއަށް ރަނގަޅަށް އެނގޭނެ އަހަރެން މިރަށަށް މިއައީވެސް ލަތީފާ ހޯދަންކަން. ތިޔައަކަށް އަޅުގަނޑަށް ދޭނެ ޖަވާބެއް ނެތް. އޭރު މާލޭގަ ހުރި ލަތީފާއާ މި ލަތީފާއާ ވަރަށްވެސް ތަފާތު އެބަހުރި. އަޅުގަނޑުގެ ބޮލުގަ އެޅިފައިވާ ކަންތައްތައް މިހާރު ވަރަށްވެސް ގިނަ. ތިބުނާ ވާހަކައެއް ނިކަން ސާފުކޮށް ބުނެބަލަ. ތިބުނާ ބޮޑު ޒިންމާއަކީ އަރީފްތަ؟ ރިޔާޒް ތިހުންނެވީ އެގޮތަށް ނިންމަވައިގެން ނޫންތޯ؟ އިހަށްދުވަހު މުނީރުއާ ދެބޭކަލުން ހޭޅި މަގުމަތީގަ ތިބެގެން ވެސް ދެއްކި ވާހަކަ އަޅުގަނޑު އަޑުއެހިން. ދެން ދުރުވޭ. ރަށުން ބޭރުން އައިސްގެން އުޅޭ މީހުން މިހާ ދަންވަރު މަގުމަތީގަ އުޅުމަކީ ރަނގަޅު ކަމެއް ނޫން. ޖަމީލް، ޖަމީލް. ފާރުމަތިން ފުންމާލިތަނާ ރިޔާޒް ގައިގަ ޖެހި ޗޯޓު ވެއްޓިއްޖެ. މަމީ ޗޯޓު ދޫކޮށްލާ ދުވެފަ. ތީ ވަރަށް ދެރަ ކަމެކޭ. ތީ ޓޯޗެކޭ. ރަށު އޮފީހު ޓޯޗެކޭ. އެކަމަކު ދެން ތި ކުރަން ދިޔަ ކަންތައްތައް ނިމިއްޖެ ދޯ؟ ނިމިއްޖެ. އެކަން ރަނގަޅު ހަމަޖެހިއްޖެ ދޯ؟ އިރާދަކުރެއްވިޔާ ތިކަން ތި ނިމުނީ. އެކަމަކު ތި ޓޯޗުގަނޑު އެއްލާލައިގެން ނުވާނެ ތި އަހަރުން ސަލާމެއް ނުލިބޭ. ސަލާމެއް ނުލިބޭ. ޓޯޗުގަނޑު ހޯދަން ދަމާ ހިނގާ ދޯ. ހިނގާ ދަމާ. މަންމާ. މަންމާ. އަހަރެން އަންނާނެ އިނގޭ އިންޓޯލާ. ކޯންޗެއް ހަދާނީ؟ ދެން މަންމަ ފެންނަ އެއްޗެއް ހަދާ ވަރިހަމަ ސައިތައްޓަކަސް. އަހަރެން މިކުރާ ސުވާލަށް ޖަވާބު ދީފަ ނޫނީ އަރީފަކަށް އެންމެ ފިޔަވަޅެއް ވެސް މި ދަނޑިބުރީގެ ކޮޅަކަށް ނޭޅޭނެ. ނިކަން ބުނެބަ. މިރަށުގެ ބައެއް މީހުންނަށް މާ ރަނގަޅަށް ކިޔަވާދޭ ވާހަކަ އެއީ ތެދެއްތަ؟ އެނގޭ މީހާ ނޭނގޭ މީހުންނަށް ކިޔަވާދިނުމަކީ އެނގޭ މީހާގެ މައްޗަށް އޮތް ވާޖިބެއް. އެކަން އެނގިފަކާ ނެތްތަ؟ ތިކަން ވާ އެނގޭ. މިރަށު މީހުންނަށް މާ ރަނގަޅަށް ކިޔަވާދޭކަން މާ ކުރިން ވެސް އޮތީ އެނގިފަ. ވަކިން ހާއްސަކޮށް ދޮންކެޔޮޅުގެ ލަތީފާއަށް ކިޔަވާދޭކަން އޮތީ އަދި މާ ރަނގަޅަށް އެނގިފަ. މަށަށް ހީވަނީ ތި ކިޔަވާދިނުން ނިމިގެންދާނެ ކައިވެންޏަކުންހެން. ކީކޭ ހިތަށް އަރާތަ ތިއުޅެނީ؟ ދޮންކެޔޮޅުގެ ލަތީފާއަކީ އަހަރެންގެ ނޫފަންނަ ކޮއްކޮއެކޭ. ކަލޭމެން ކީކޭ ހިތަށް އަރާތަ ތިއުޅެނީ؟ ތިޔަކަހަލަ ވިޔާނުދާ ޖާހިލުން ކޮންމެ ކަމެއްގަސް ސިފަވާނީ އޮންނަ އެންމެ ނުބައި ގޮތަކަށް. ރިޔާޒް. ރިޔާޒް. މިއޮން ހުރިހާ ދުވަހު އަހަރެންނާ ގުޅުން ނުބަހައްޓާ ހުރެ ހުރެފަ މިހާރު ތި ކުރަނީ ކޮން ސަމާސެއް؟ އަޅުގަނޑު ކީއްތޯ ކުރާނީ؟ އަޅުގަނޑަށް ވަރަށް ގިނަ ފަހަރަށް ރިޔާޒަށް އުނދަގޫވެސް ކުރެވިއްޖެ. އަޅުގަނޑަށް މާފު ކުރައްވާ. އަޅުގަނޑު މާލޭގަ ހުރެފަ ބައްޕަ ނިޔާވީމަ ރަށަށް އައިފަހުން އަޅުގަނޑު އުޅެން ޖެހުނީ ވަރަށް ހިތްދަތި ދިރިއުޅުމެއްގަ. އަޅުގަނޑުގެ ދޮންމަންމައެކޭ ކިޔާފަ ހުރީ ވަރަށް ހަރުކަށި މިޒާޖެއްގެ މީހެއް. އެހެންކަމުން މާލެއިން އައިފަހުން އަނބުރާ މާލެއަށް ދެވޭނެ ހަމަ އެއްވެސް ގޮތެއް ދިމައެއްނުވި. އަޅުގަނޑަށް ޖެހެނީ އަބަދުވެސް އެ ނުލަފާ ދޮންމަންމަގެ ހަރުކަށި ބަސްތަކާ އަނިޔާއަށް ކެތްކުރަން. އެހެންވީއިރު ކީއްވެ އަހަރެން ފޮނުވި އެއްވެސް ސިޓީއަކަށް ޖަވާބެއް ނުފޮނުވީ؟ އަޅުގަނޑަކަށް ރިޔާޒް ތިޔަ ބުނުއްވާ ސިޓީތަކެއްވެސް ނުލިބޭ. އަޅުގަނޑު ވަރަށް ގިނަ ފަހަރަށް ރިޔާޒުގެ ޚަބަރެއްވެސް އަދި ސިޓީއެއްނަމަވެސް ލިބޭތޯ އިންތިޒާރު ކުރިން. އެހެންނަމަވެސް އަޅުގަނޑަކަށް ޚަބަރެއްވެސް ނުވި. އަދި ސިޓީއެއްވެސް ނުލިބޭ. އަޅުގަނޑު އެހެން ހަދަން ޖެހުނީ އަޅުގަނޑަކީ ނުލާހިކު ދެރަ ނިކަމެތި އަންހެން ކުއްޖެއް. އަދި ރިޔާޒަކީ އަޅުގަނޑާ އަޅާ ބަލާއިރު އަޅުގަނޑަށްވުރެ މާ ފެންވަރު މަތީ ބޭކަލެއް. ރިޔާޒަށް ލިބިދާނެ އަޅުގަނޑަށްވުރެ މާ ފެންވަރު މަތީ އަންހެން ކުއްޖެއް ވެސް. އަހަރެން ބޭނުމެއް ނުވޭ ކޮންމެހެން މުއްސަނދި ކުއްޖެއް. ނޫނިއްޔާމު ފެންވަރު މަތީ ކުއްޖެއް. އަހަރެން ބޭނުންވަނީ އަހަރެން ދެކެ ލޯބިވާ އަހަންނަށް އިތުބާރު ކުރެވޭ ކުއްޖެއް. ވީމާ، މީގެ ފަހުން އަހަންނާ ލަތީފާއާ ދެމީހުންގެ ދޭތެރެއަށް ހުރަސްއަޅާނެ އެއްވެސް މީހަކު މި ދުނިޔެމައްޗަކު ނުވާ. ދެންނެވިއޭ ދެންނެވި، އެންމެ ތެދު ބަސް ދެންނެވި. އިޝްޤަކީ އުފެދުން އެނގުންނޭ ބާރެކޭ އުޚުރަވީ. ދެންނެވިއޭ ދެންނެވި، އެންމެ ތެދު ބަސް ދެންނެވި. އިޝްޤަކީ ނޭނގެނީތޯ އިޝްޤަކީ ފަރުވާއެކޭ. ނޭނގެނީތޯ އިޝްޤަކީ ފަރުވާއެކޭ. މާ ރުހޭ ހިތް މާ އެދޭ ހަދިޔާއެކޭ. އޭގެ ހިއްސާ ވާނެ ލިބި ޒިންމާއެކޭ. ނޫނޭ ނޫނޭ ޚިޔާލެކޭތޯ މިވީ. ދެންނެވިއޭ ދެންނެވީ. އެންމެ ތެދު ބަސް ދެންނެވީ. ނޭނގި ހުއްޓާ އިޝްޤުގަ ޖެހިދާނެޔޭ. ނޭނގި ހުއްޓާ އިޝްޤުގަ ޖެހިދާނެޔޭ. އޭގެ އޮއެވަރުގަ ތިމާ ބެހިދާނެޔޭ. އޭގެ ބާރުން ވާނެވަރު ނޭނގޭނެޔޭ. ވާނުވާއެއް ނޭނގެޔޭ އަދި ވީނުވީ. ދެންނެވިއޭ ދެންނެވީ. އެންމެ ތެދު ބަސް ދެންނެވީ. އިޝްޤަކީ އުފެދުން އެނގުން ނެތް ބާރެކޭ އުޚުރަވީ. ދެންނެވިއޭ ދެންނެވީ. އެންމެ ތެދު ބަސް ދެންނެވީ. ދަރިފުޅާ ނަސީދާ، ކަލޭ ތި ކީއްކުރަނީ؟ ކޮބާތަ ލަތީފާ؟ އޭނަ ކޮންތާކަށް ވަދެވީ؟ ހަމަ އެއްކަމެއްވެސް ނުކުރާނެ. މަ ފަހަތުގަ ހުރެގެން ދަނޑިމާރު އަޅައިން ނޫނީ އެއްކަމެއް އޭނައަކަށް ކޮށްލެވޭ ކަމަކަށް ނުވޭ. ހަމަ އެއްކަމެއް ކުރަން ވެސް ނޫޅޭ ނުކުމެގެން ދިޔައީ މިހާރު. މަށަށްވުރެން އިސްކޮޅުން މާ ބޮޑު ކުއްޖެކޭ އެއީ. އެހެން ނުކުމެގެން ގޮސް ކަންތައް ނުކޮށް ބޭރުގަ އުޅެގެން ނުވާނު. ދެން މަ ވީ އަބަދުވެސް އޭނަ ފަހަތުގަ ދަނޑިބުރި ހިފައިގެން ހުރިއްޔާ ކަމެއް ކުރާނެ، އެހެންނަކަ ނުކުރާނެ. މަންމާ، ތިޔަހެން ނުބުނޭ. ދައްތަ ކިހާ މަސައްކަތެއް ކުރޭތަ؟ އަހަރުމެން އޭނަ ލައްވާ ހުރިހާ މަސައްކަތެއް ކުރުވައިގެން މި ތިބެނީ. އެހެން ހަދަން ހެޔޮވެސް ނުވާނެއްނު. މިހާރު މީނައަށް ވެފަ މި ހުންނަ ގޮތެއް ވެސް ނޭނގެ. އެ ދައްތަޔާ އެއްކޮޅަށް ހިފާފަ ހުންނާނީ. މަށަށް ހީވަނީ މީހެއްގެ ނަސޭހަތް އެހީހެން. ޖަމީލުމެން ގޭ ދޮރަކަށް ވެސް ނުދޭ، މުނީރު ގެޔަކަށް ވެސް ނުދޭ. ކީއްތަ ތި ވަނީ؟ ދައްތަގެ ބަސް އެހީތަ؟ މަ ދޫކޮށްލީތަ؟ އޭ؟ ކިހިނެއް ކަލެއަށް ތި ވަނީ؟ އަބަދުވެސް އޭނަގެ ބަސް އަހައިގެން ދޯ ތި އުޅެނީ މަށާ ދެކޮޅު ހަދަން ކަމަށް؟ ނޫން، ކޮންމެހެން އެހެންވީކީ ނޫން. އަހަންނަށްވެސް ހީވާ އެއްޗެއް ބުނެލީ. އެހެން ހީވާހާ އެއްޗެއް ބުނަންވީކީ ނޫން. އަހަރެން ބުނާ ގޮތެއް ހަދަންވީ. ހިނގާ އަހަންނާއެކީ މުނީރުމެން ގެޔަށް. ނުދެވޭނެ އަހަންނަކަށް. މިހިރީ ހުރިގޮތްވެސް މިއުޅެނީ ބޮލުގަވެސް ރިއްސާތީވެ. އެހެންވިޔާ ހުރޭ، އަހަރެން މިދަނީ. އަރީފް މާލެ ދުރުވާން އުޅުއްވާ ވާހަކަ އަޅުގަނޑު އެހިން. އެއީ ތެދު ވާހަކައެއްތޯ؟ އާ، މާލެ ގޮސްލެވޭތޯ މިއުޅެނީ އަތޮޅުވެރިން އަރިހުގަ. އެއީ އެޑިއުކޭޝަން މިނިސްޓްރީއަށް ވެސް ގޮސްލަން ވެފަ އޮތުމާއެކު. އަތޮޅުވެރިން ހާދަ ހެޔޮފުޅޭ އިނގޭތޯ. ހަމަ ހީވަނީ އެއްބަފާ ބޭބެއެއްހެން. މަންމަ އެކަނި ކޮށްލާފަތޯ؟ ދެން ކީއްކުރާނީ؟ މަންމަ އެކަނި ބާންދާފަނު ދާންވާނީ. އަދި މީހަކާ އިންނަ ޚިޔާލެއް ވެސް ނުކުރެވޭ. ތިޔަކަހަލަ ޚިޔާލެއް ކުރެވުނު އެއީ ދޮންކެޔޮޅުގޭ ނަޝީދާއަށް. އެހެންނަމަވެސް އަހަރެން މިރަށުގެ މަދަރުސާގެ މުދައްރިސަކަށްވީމަ އޭނަ ހިނގައްޖެ ކިޔަވަން ޚާއްޞަ ކުލާހަކަށް. ދެން ކިޔަވާދޭ މީހަކާ ކިޔަވާދެވޭ ކުއްޖަކާ ދޭތެރޭގަ އެކަހަލަ އިންނަ ވާހަކަ ދެއްކުމަކީ މާ ރަނގަޅު ކަމެއްހެން ހީނުވާތީ އަހަރެން ދެން އެކަން ހުއްޓާލީ. މި އިމްތިހާނަށް ފަހު އޭނަ ނިމުނީނު. ދެން އަރީފަށް ތިކަން ކުރެވިދާނެ. އާ، ތީ ތެދެއް. ތިޔަކަހަލަ ޚިޔާލެއް ވެސް އެބަ ކުރަން. ނިމުނީމަ ދެން ތިޔަކަހަލަ ވާހަކަވެސް ދެއްކިދާނެތާ؟ އާ، ތި ސައިވެސް ލިބޭނެތާ ދޯ؟ އިރާދަކުރެއްވިއްޔާ. ދެން އަހަރެން ގޮސްލަނީ. އާ. ދައްތަ، ދައްތަ ތިޔައީ ކޮންތާކުންތަ؟ މަންމަ ހޯދިއޭ. މަންމަ ހުރީ ވަރަށް ބޮޑަށް ރުޅިވެސް އައިސްފަ. ދައްތަ މިއައީ އަރީފްމެން ގޭގަ ދެތިން ކަމެއް ކޮށްލާފަ. އާ، އަރީފް ދޯ؟ އަރީފަކީ ވަރަށް ރަނގަޅު މީހެއްކަން މިހާރު މަށަށްވެސް ވިސްނޭ. އާ، ތިވީގޮތް މިހާރު މަށަށްވެސް އެނގިއްޖެ. އަރީފް އެއްދުވަހު އަހަރެން ކައިރީގަ ބުނުއްވި އަހަރެންނާ އޭނައާ ދޭތެރޭގަ ރައްޓެހިކަން ބާއްވަން ބޭނުން ވާހަކަ. ނަމަވެސް، އޭނައާ ދޭތެރޭގަ އަހަންނަށް ކަންތައް ކުރެވިފަ ހުރި ގޮތުން ވަކި ޖަވާބެއް ދޭން ނޭނގުނީ. އޮހޯ، ކޮއްކޮ ތިޔަ ކަންތަކާ ދެރަވާނެ ކަމެއް ނެތް. ތިޔައީ އެއްވެސް ކަމެއް ނޫން. ދައްތަ އަރީފްމެން ގެޔަށް ދާ ފަހަރަކުން ތިޔަ ކަންތައް ހަމަޖައްސާ ދޭނަން އިނގޭ. އޭ، ކޮއްކޮ ދަންނަމެއްނުން އެއްކަ ރިޔާޒު. ދައްތަ ކިޔަވަން މާލޭގަ ހުރިއިރު އޭނަޔާ ރައްޓެއްސޭ. އަދި މިހާރު އޭނަ މިރަށަށް އައުމުން ދައްތަގެ ހަގީގަތް އޭނަ އެނގުމުން މިހާރު ކުރިއަށްވުރެވެސް ރައްޓެހިކަން މާ ބޮޑު. ހަމަ ތެދެއްތަ ދައްތަ؟ ދައްތަ ހާދަ ރަނގަޅޭ. ދެން ހިނގާ މިހާރު ދާން، މަންމަ ހޯދާނެ. މުނީރު؟ ކޮންތާކުން ތިއައީ؟ އެއޮއް 10 ޖަހާއިރު އަންނާނެ ކިޔާ ވައްޓާ 11 ޖެހީ މިހާރު. ކަލެއާ ހެދި ނެތޭ މިހާރު އުޅެވޭކަށެއް. މިއޮއް ބޮޑު ޖަންގަލި ތެރޭގަ މަ މީނީ އެކަނިމާ އެކަނި. ބިރުން ތުރުތުރު އަޅައަޅާ. މިހެން އިންދާ ތަލާ ކާއްޓަކުން ޖެހިއްޖެ ކޮންތާކު ވަންނަނީ؟ ކޮބާ ނަޝީދާ؟ ޖަމީލު، އެކަމެއް ވާކަށް ނެތެއްނު. އެ ނަޝީދާ މިއަދު މަދަރުސާއަށް އައިރު ހުރީ މާ އެހެން ފާޑަކަށް. އާ، ތި ވިއްޔޭ ވާންވީ ގޮތަށް. ތިކަން ކާމިޔާބު ނުވެއްޖިއްޔާ ކުށްވެރި ކުރާނީ ހަމަ މުނީރު. މުނީރު، ކަލޭ ނިކަން ވިސްނަބަލަ. ތީ ނަޝީދާއާ އަހަރެން ދެއަނބަށް އިންނަން މިވަނީ އޭނަ ދެކެ ވާ ލޯތްބަކުން ނޫން. އެނގިއްޖެ؟ ދޯންޏާ، އެއޮއް އެންހާ ބަނބުކެޔޮ ގަސްތަކާ އެއޮއް ބޮޑު ގޯތީގެ ބޭނުމުގަ ދޯ؟ ބުނާ. ޖައްސާލަބަ. މަންމަ ގެޔަށް. ނަޝީދާ މަންމަ ގެޔަށް ގޮއްސަ ބުނާނީ ވަރަށް ރީތި ލަވަރޯލެއް އޮންނާނެ، އަހަރެން ދާނަމޭ ލަވަރޯލު ހިފައިގެން. ގޮސް އެ ވާހަކަ ބުނޭ. އަހަރެން ގެޔަށް ވަދެލާފަ އެބަދަން އިނގޭ. ދައްތަ ކިހިނެއްތަ މިއަދު ފަން ހޮވާ ކަންތައް އޮތީ؟ އެއްގޮތަކަށް ވަރަށް ފަނެއް ނެތް. ފަންކޮޅު ގެއްލިއްޖެ ކިޔާ އުޅުނު. އެ ކީއްބާވީ؟ ދެން ނޭނގެ. އެދުރު ދައިތަ، އަރީފް އުޅުއްވާތޯ؟ ނެތޭ މިވަގުތަކު. ދަރިފުޅާ ނަޝީދާ، ކީއްތިޔަ ކުރަނީ؟ މި ފޮތެއް ބަލާލަނީ. ދަރިފުޅާ، ދެން މިހާރު ކީއްކުރަން ކިޔާ ފޮތެއް؟ ދަރިފުޅުގެ ކިޔެވުމުގެ ދައުރު ނިމިއްޖެއެއްނު. މަންމާ، މިއޮތް ތައުލީމާގެން ކުރިއަށް ދެވެން އޮތް ދައުރު ނަގާލާގެނެއް ނުވާނެއްނު. ކިޔެވުމުގެ ދައުރު ނިމިއްޖެއެއްނު ދަރިފުޅާ. ދެން މީހަކާ އިންނަންވީނު. މަންމާ، އަދި އަހަރެން މީހަކާ އިންނަ ހިތެއް ނުވޭ. މީހަކާ އިންނަ ހިތެއް ނުވޭ؟ ކުއްލިއަކަށް ތިޔަވީ ކިހިނެއް؟ މަށަށް ވިސްނިއްޖެ. މީ ނުވާނެ މީނަގެ ލަތީފާ ދައްތަ ދިން ނަސޭހަތެއް ނޫން ކަމަކަށް. ހަމަ ޔަގީން މަށަށް އެނގިއްޖެ. މިހިރީނު ފޮތެއް ހިފައިގެން އައިސް. އަނެއް ފަހަރު މީނައަށް ދައްކާ. މީ ދެން ކިހާ ދެރަ ކަމެއް. މީނަ ކުރިމައްޗަށް އަންނާނެ ކަމެއް ނެތް. މީ އަހަންނަށް ވާ ވަރުގަދަ ކަމެއް މިއޮތީ ޖެހިފަ. ހަމަ މީނަ ކައިރީ ކިތަންމެ ވަރަށް ނަސޭހަތް ދީފަ މީނަ ހަލާކު ނުކުރާށޭ ބުންޏަސް ނާހައޭ. ދެން މީނަ އުޅޭ ގޮތް ބަލައިގެން މީނަ މަގޭ ނަސޭހަތެއް ނާހާ. މަ އެހާ ލޯބިން ގެންގުޅޭ މަގޭ ކުޑަކުޑަ ދަރިއެކޭ މީނަގެ ސަބަބުން މި ހަލާކުވެ ދަނީ. އަހަންނަށް މިއަށްވުރެން ބޮޑު ހިތާމަޔަކާ ކުރިމަތިވާނެބާ؟ މަގޭ ހުރީ އެންމެ ދަރިއެއް. މީނަ މި ހަލާކުރަނީ މީނަ. އަހަންނަކަށް ދެން ދުނިޔޭގަ އުޅެވޭކަށެއް ނެތް. ކަލޭމެން ދެން މިގެއިން އަހަންނަކަށް ބައިތިއްބައިގެން ކުޅަދާނައެއް ނޫން. މަގޭ ހިތަށް އަރާ ދުވާލު ހަތަރުދަމާ މީ ކީއްކުރަން ހިފައިގެން އުޅޭ ފޮތްބޮޑިއެއްބާވޭ. އަހަރެން ހަލާކުވެދާނެ. މީނަ ނޫނީ ކިޔަވާ މީހެއް ނެތްކަމަށް ދައްކަންވެގެން މީހުންނަށް ބޮޑު ފޮތްބޮޑިއެއް ހިފާފަ ދެކޮޅަށް. އެއްޗެއް ކިޔަވާނަމަވެސް ރަނގަޅޭ. މީނަ މިއުޅޭ އުޅުމަކުން އަހަރެންގެ ދަރިފުޅުވެސް މިހިރަ ދަނީ ހަލާކުވަމުންނޭ. ހާދަހާ ދެރަ މައްސަލައެކޭ މީ. ހާދަ ރަނގަޅަކަށޭ އަހަރެން މި ލަތީފާ ގެންގުޅޭނަމޭ ހީކޮށް އުޅެނީ. އެކަމަކު ބަހެއް އެހިއްޔާ ނުހެން ގެންގުޅެވޭނީ. ބަސް ނާހަންޏާ ކިހިނެއް ތިހެން ކަލެއަށް ގެންގުޅެވޭނީ އަހަންނަށް؟ އަހަރެން ނުކަމޭ، އަރުތެރެއަކަށް ނުލަމޭ ކަލެއަށް ނުދޭ އެއްޗެއް. އެކަމަކުވެސް މަށާ ދޭތެރޭގަ ނުހުރޭ ކުޑަވެސް އަގަލެއް. ދޮންމަންމަޔަކު ދޮންދަރިއަކަށް ނުހިތާނެ މިހާ އޯގާތެރިކޮށް، އެހާވަރުން މަ މިއުޅެނީ. އެކަމަކުވެސް މީނަގެ ހިތަކަށް ނާރޭ މީ ދޮންމަންމައެކޭ. ކިހާ ހެޔޮހޭ މަށަށް، ކިހާ އޯގާތެރި. ހިތަށް އަރާގެން މަ ބުނާ ގޮތަކަށް އެއްވެސް ކަމެއް އެންމެ ފަހަރަކުވެސް ކުރަނީކީ ނޫނޭ. މިހާރު މަ ރުޅިއަންނަމުން އަންނަމުން ފުފެމުން ފުފެމުން ގޮސް އެންމެ ފަހުން ގޮސް މަށަށް ދެން އިންތިހާ ކަންޓްރޯލް ނުކުރެވޭ ހިސާބަށް ކަންތައް ގޮއްސަ މިހިރަ ފެންނަނީ. ދެން މަށަކަށް ކަލޭ ގޮވައިގެން ކުޅަދާނައެއް ނޫން އުޅޭކަށެއް. މަގޭ ދަރިފުޅު ހަލާކު ވާތީ މަށަށް އެންމެ ބޮޑީ. މަ އެއޮށް ރަނގަޅަށް ގެންގުޅޭ، އެއޮށް ބަސްއަހާ، އެއޮށް ރަނގަޅު ކުއްޖާ މިހާރު މީނަގެ ސަބަބުން މިދަނީ ހަލާކުވަމުންނޭ. ކަލޭ ދެން މިގެން ދޭ ލަތީފާ. މަށަކަށް ކުޅަދާނައެއް ނޫން ތިކަންތަކާ. ދާންވީ ދެން. އަދި ދަހަރޭ ބުނީމަވެސް ހުންނާނެއްނު ދަހަރޭ. ދައްތަ މިގެން ނެރެވެންޏާ މަވެސް ދާނީ. ހިނގާ ދައްތަ ދާން. އަރީފް، އެއްކަލަ ދުވަހު އަޅުގަނޑު ދެއްކި ވާހަކަ ވީ ހަމަ ވަގުތީ ވާހަކައަކަށޭ ދޯ؟ މޫސަ ހާދަ ވަރެއް ހުރޭ ދޯ؟ އާ، ތިޔަކަމާވެސް އެބަ ޚިޔާލު ކުރަން. ނަޝީދާވެސް މިހާރު އިސްލާހު ވަމުންނޭ އަންނަނީ. ނަޝީދާ ލަތީފާ ދެބެންވެސް ފެންނަނީ އެކުއެކީގަ އުޅޭތަން. އެހެން ނަމަވެސް، ތިކަހަލަ ކަމެއް ނުކުރާނެކަން އަޅުގަނޑަށް އެނގޭ. އަރީފް ނަޝީދާ ގުޅިއްޖެނަމަ، އެ އިސްލާހު ވަމުންދިޔަ އަންހެން ކުއްޖާގެ މުޅި ހަޔާތް. ތެދުވާހަކައެއް ތިބުނީ. ތިޔަކަމާ ދެން އަހަރެންވެސް ކުރިމަތިލާންވީ ދޯ؟ ދޯނި ހެހިލަން ގޮވީމަ އައިއްސަ މިދަނީ. ހިނގާ ގޭދޮރަށް ދަމާ. އަދެ، ކަލޭމެން ދެކުދިން މިގޭގަ ކީއްތަ؟ އެދުރު ދައްތާ، ދައްތަ ގޭން ބޭރަށްލައިފި. އެވީ ކީއްބާ؟ ނޭނގެ އެއްގޮތަކަށްވެސް ވީގޮތެއް. ދައްތަ ގައިގަ ތަޅާ، މަންމަ ކައިރިއަށް ރުޅިއައިސްގެން ބޭރަށްލީ. ލަތީފާ ކީއްތަ ކުރީ؟ އަޅުގަނޑު އެއްވެސް ކަމެއް ނުކުރަން. އަޅުގަނޑު ހަމަ ލިޔަން ހުއްޓާ މަންމަ ކޮއްޕާ ވައްޓާލާ ގެއިން ނެރެލާފި. ދެން ހަދާނީ ކިހިނެއް؟ ދެން އެހާވަރު ކުރާނެބާ؟ އެކަމަކު ދެން ލަތީފާ ތިޔަހާ ކަންތައް ބޮޑުވަންޏާ އެދުރުދާތަ ކާރީގަ ހުންނަންވީ ނޫންތަ؟ ނޫން، ދެން އެކަމަކު އެހެން ހަދާކަށް ނުވާނެ. ކިތަންމެ އަނިޔާއެއް ކުރިޔަސް އަޅުގަނޑު ހުންނާނީ ހަމަ އެގޭގަ. ތީވެސް ހަމަ ރަނގަޅު ގޮތެއް. އެކަމަކު ކިހިނެއްތަ ދެން ހަދާނީ؟ ކަލޭމެން ކުދިންނަށް ފެންނަ ގޮތެއް ހަދާނީ ދޯ؟ އެދުރުދާތައަށް ވެވޭނެ ވަރަކަށް އެދުރުދާތަ ކާރީގަ ބެހެއްޓޭނެ. ދައްތަ މިގޭގަ ނުހުންނަންޏާ ހިނގާ ދާން. އޭރުން މަންމަ އަނެއްކާވެސް ކޮންމެ ފަދަ ގޮތެއްވެސް ހަދާލަފާނެ. މަންމަ ހަމަޖައްސާލަފާނަމޭ ކޮއްކޮ، ހިނގާ ދާން ދެން. ހަދީޖާ، މިހާރު ހަދީޖާވެސް ހާދަ އެހެން ކަހަލައޭ ދޯ؟ އާ، ވާނީވެސް ތިހެން. އެ ނަޝީދާ މިހާރު މިކޮޅުން ފޫހިވެގެން އެހެން ދިމާލެއް ޚިޔާރު ކޮށްފި ވިއްޔަ. އެބުނީ ކީކޭތަ؟ އާ، މިހާރު ނަޝީދާ މާ ދުރަށް އުޅޭ ދުވަސްވަރެއް. މަށަށް ހީވީ ކޮންމެސް މީހަކު ނަސޭހަތެއް ލައިދިނީހެން. އެއަންނަނީ ހާދަ ރީތި ރާގެކޭ. އެއީ ގޯވިންދާ އުޅޭ ފިލްމެއްގެ ލަވައެއް. އަހަންނަށް އެނގޭނެ އެގޮތަށް ބްރޭކް ޑާންސް ކުރަން. ތިގޮތަށް ހަދަން ނޭނގޭނީ ކާކު؟ އަދިވެސް ޚަދީޖާގެ ބުނެވުނީ މާ ކުޅަދާނަ. ޚަދީޖާ މިހިރީ ކޮންމެސް ގޮތެއް ވެފަ. ނަޝީދާ ކާރި އަހަރެން ވަރަށް ބޮޑު ވާހަކައެއް ބުނެލަން ބޭނުން. އެކަމަކު އެ ވާހަކަ ބުނެވެން އަންނަނީ ނަޝީދާ އެކަނި. ލަތީފާ ގޮސްލަންވީނު ދޯ އެހާ. ނަޝީދާ. އަހަރެން ނަޝީދާ ކާރި ބުނަން މިއުޅޭ ވާހަކަޔަކީ، ކުރިންވެސް އަހަރެމެން ދެމީހުން ދެމެދުގައި އޮތް ރަޙްމަތްތެރިކަން އަދިވެސް ބޮޑަށް ބަދަހި ކުރާން އަހަރެން ބޭނުންވަނީ. ކީކޭ ނަޝީދާ ބުނަނީ؟ އަޅުގަނޑުވެސް މި ހުންނަނީ ތި ވާހަކަ ދައްކާލަން ބޭނުންވެފަ. އެހެންތަ؟ އެހެން ވެއްޖާ ހިނގާ ދެމީހުން އެކަނިވެރި ތާކަށް ގޮސް ވާހަކަ ދައްކާލަން. އޭ ލަތީފާ، ތިހެން ކަންނެތްފަ އިންނަންވީ ކިހިނެއް؟ ތެދުވެ މަންމައަށް އެހީއެއްވެބަލަ. އަނެއްކާ ކިހިނެއްވީ؟ މިއުޅެނީ މަންމަގެ އަތް ތަދެއް އަރައިގެން. ހަމަ ކުއްލިއަކަށް ތަދެއް އަރަނީ؟ އަނެއްކާ ވެއްޓުނީބާ؟ ނޫން، އަހަރެންގެ ކުޑަކޮށް ބްރޭކް ޑާންސް ހަދާލީ. ދަރިފުޅާ، ގިނަ ވާހަކަ ނުދައްކާ. ދިޔުމަށް ދެން ދަމާ ދެން ހިނގާ. މި ކޮޓަރި ވައްދާ. މިރެއަކީ އަހަރެން ހަޔާތަށް އައި އެންމެ އުފާވެރި ރޭ ނަޝީދާ. އެހެން ނަމަވެސް ވަރަށް ގިނައިރު ވެއްޖެ. ދެން ދާން ވެސް ވާނެ. ގޮސްލަނީ އިނގޭ. ކީއްވެގެންތަ އެއްޗެކޭ ނުބުނީ؟ އަޅުގަނޑު ކީކޭތޯ ބުނާނީ؟ އަޅުގަނޑުގެ ހިތެއް ނުރުހޭ އަރީފް ދުރުވާކަށް. އެކަމަކު ލައްކަ ދަން ވެސް ވެއްޖެ. އެހެންވިޔާ ދެން ދާންވީތާ ދޯ؟ ނަޝީ، އަހަރެން ގޮސްލަނީ އިނގޭ. އޮހޮހޯ، މީ އަނެއްކާ ކޮންކަމެއް؟ އަހަރުންގެން ވެސް އަދި ޖަމީލު ކައިރިން ވެސް މި ފެންނަނީ މިހެން ވެގެންތަ؟ ހަދީޖާ ބުނާނެ ބަލިވެޔޭ، ބޮލުގަ ރިއްސަނީއޭ، ހުރިހާ ހަގީގަތެއް މިރޭ މި އެނގުނީ. ހަގީގަތެއް ނަމަވެސް ހުވަފެނެއް ނަމަވެސް ދެން ހެޔޮ. ތިޔަބުނި ތަންތަނަކުން މި ނަޝީދާ ދެނެއް ނުފެންނާނެ. ތިޔަބުނި ތަންތަނުން މި ނަޝީދާ ފެނުނީ މި ނަޝީދާގެ ހުންނަ މޮޔަކަމަށް. ދެން ނިކަން ބަލަން ހުރެބަ. އެނގިދާނެ، އެނގިދާނެ. ވިސްނަން ހުންނާތި. ރަނގަޅު ނަތީޖާ ނިކުންނާނެހެން މަށަށްވެސް ހީވޭ. ދަރިފުޅު މަންމައަށް ހާދަ ރަނގަޅޭ. މަންމައަށް ގޯސް ހެދުނީ. މިހާރު މަންމައަށް ވިސްނިއްޖެ ދަރިފުޅަކީ މަންމައަށް ރަނގަޅު ދަރިއެއްކަން. ދަރިފުޅު މަންމައާ ދޭތެރޭ ކަންތައް ކުރީ ރަނގަޅަށް. އެކަމަކު މަންމައަށް ނުވިސްނުނީ ދަރިފުޅުގެ ރަނގަޅުކަމާ، ދަރިފުޅު މަންމައާ ދޭތެރޭ ކަންތައް ކުރީ. މަންމައާ ދޭތެރޭ އެއްޗެއް ހީނުކުރާތި. މަންމައަށް މާފް ކުރޭ އިނގޭ. މަންމައަށް ހިތްބަރު ނުކުރައްޗޭ އިނގޭ. ކޮބާތަ ނަސީދާ ކޮއްކޮ؟ މިހިރީ އަހަރެން. ދަރިފުޅު މަންމަ ކައިރީ ހަމަ ބުނީ ތެދު ވާހަކައެއް އަދު. މަންމައަށް މިހާރު ވިސްނިއްޖެ. ދައްތަ ގޯހެއް ނޫން. ދައްތަ މަންމަމެން ދެމަންނާ ދޭތެރޭ އެހާ ރަނގަޅަށް ކަންތައް ކުރަމުން އައިސް މަންމައަށް އެއްވެސް ކަމެއް ނުޖައްސާ ހުރިހާ ކަމެއް ކުރިއިރުވެސް މަންމަ އޭނައާ ދޭތެރޭ ހާދަ ނުބައިކޮށްނޭ ކަންތައް ކުރީ. ދަރިފުޅަށް މާފް ކުރޭ މަންމައަށް އިނގޭ. ކޮއްކޮއާ ދެކުދިން ނިކަން ރަނގަޅަށް އުޅޭތި މަންމަ ގޮވައިގެން. ހިތާމައޭ މީ ބަޔާން ނުވާނެ، މި ޚިޔާލުގައި ފުރާނަ ދާން. މަހާ ޖަމީ. މުނީރު، ކިހިނެއް؟ އެއްކަލަ ނަޝީދާ. މިރޭ ދިމާވެއްޖިއޭ. ވާހަކައެއް ވެސް ބުނެލި. ކީކޯ؟ ދެނެއް މި ނަޝީދާއެއް ޖަމީލް ކައިރިއަކު ނުފެންނާނެޔޯ. އަށި. މި ނަޝީދާގެ މޮޔަކަމުންނޯ ކުރީވެސް ޖަމީލް ކައިރިން ފެނުނީ. މި ވެގެން އުޅޭ ގޮތަކީ އަރީފް މާ ކައިރި ދުވަސްވަރެކޭ. މަށަށް އެނގޭ ތިކަން. އެކަމާ ކަލޭ ވިސްނާކަށް. ކަލޭ ހާސްނުވޭ. އަހަރުމެން ހަދާ އެތިފަހަރު ކާމިޔާބު ވާނެ ފަހަރު އިނގޭ. އަތޮޅުވެރި މާދަމާ ވަޑައިނުވާނެ. ހުންނާނެ ކަންތައް ދައްކާލާ. އަދި ކޮބާ މިރޭވެސް އެބަ ގުޅަން. އެއީ ކަންފާމް ކޮށްލަން. މިހާރު ގުޅަން ދާނެ ހޯދަން. ހިނގާ ދަމާ. މަންމާ، މާ ދެރަކަމެއް ވެއްޖެނު. ކޮން ކަމެއްބާ؟ އެއީ އެއްކަލަ ރަށުގެ މަދަރުސާއަށް އިތުރުކުރި ތަންކޮޅު ރާނަން ވެގެން ގެނެސް ހުރި ސިމެންތިތައް ގެއްލިއްޖޭ މިއަދު ކަތީބު ޖަމީލް ދިމާވެގެން އަހަރެން ކައިރި ބުނި. ތީ ހާދަ ދެރަކަމެކޭ ދޯ؟ ދެން ކިހިނެއްބާ ހަދާނީ؟ ދެން އެކަމަކު އެކަމަކާ ދަރިފުޅަކާ ކޮންކަމެއްތަ؟ އެކަމަކު މަންމާ، ހާދަ ވަރަކަށް އެމީހުން އެވާހަކަ ދެއްކި އަހަންނަށް. އާ، ދެން މަދަރުސާގެ ހުރި އެއްޗެއްވިއްޔާ ގެއްލިއްޖިއްޔާ ކަލެޔާސް ދައްކާނެތާ ދޯ އެ ވާހަކަ. މަދަރުސާގެ ބޮޑު މީހަކަށް ހުންނައިރު. އާ، އެ ދުރުވަނީ ކަތީބެއް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮބާ ސިމެންތި ކޮތަޅުތައް ފެނިއްޖެތަ؟ ނުފެނޭ. އެ މައްސަލައާ ގުޅުނު މިހާރު މުޅި ރަށް ހޯދަނީ. ރަށުގެ ހުރިހާ ގެއަކަށް ވަދެ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ހިތާމަ ކުރަން މިގެއަށް އަންނަން ޖެހޭތީ. އެދުރު ދައިތައަކީ އަޅުގަނޑު އެންމެ ވަރަށް އިޙްތިރާމް ކުރާ މީހެއް. އެހެންނަސް މިގެއަށް ވެސް އަންނަން ޖެހޭނެ. އެހެންނޫން؟ އެހެންވީމަ. އާ، ބައްލަވަންވީ ހަމަ އިނގޭތޯ. މިގޭގަ ނުހުންނާނެ ހަމަ އެއްވެސް ތާކު. އަޅުގަނޑަށް އެނގޭ އިނގޭތޯ ނުހުންނާނެ ކަމަށް. އެހެންނަމަވެސް ބަލަން ޖެހޭ ނޫންތޯ. މަންމަ ހިނގާ މި ހުންނަ ހުރިހާ ތަނެއް ދައްކަން. ކަތީބު ކޯންޗެއް ބައްލަވަންތޯ ތި ދުރުވީ؟ އަޅުގަނޑު ހައިރާން ވެއްޖާއޭ އަޅުގަނޑުގެ ކުދިންނާ މެދު ތިކަހަލަ ތުހުމަތެއް ކުރެއްވިގެން އުޅުއްވޭ ކަމާ މެދުވެސް. އަޅުގަނޑުގެ ކުދިންނެއް ތިކަހަލަ ކަމެއް ނުކުރާނެ. އެކަމަކު އަޅުގަނޑުމެން ޖެހޭނެ އަޅުގަނޑުމެން ވާޖިބު އަދާކުރަން. ރަށުން އެއްޗެއް ގެއްލިއްޖެޔާ އެއްޗެއް ހޯދަން އަޅުގަނޑުމެން ޖެހޭނެ. ރަށުން އެއްޗެއް ގެއްލިއްޖެޔާ އޮންނަނީ މިގޭގަތޯ؟ ތީ އަޖާބެއް. ގޭގަ ބަލާނުންތޯ ފެންނާނެ. އަޅުގަނޑުމެން ޖެހޭނެ އަޅުގަނޑުމެން ހޯދަންވާ ތަންތަން ޗެކުކުރަން. ޝައްކުވާ ތަންތަން ޗެކުކުރަން ޖެހޭނެ އަޅުގަނޑުމެން. މިހާތަނަށް ވެސް އަޅުގަނޑުމެން ގޭގަ ދުވަހަކުވެސް ތިކަހަލަ ކަމެއް. މިއޮއް ބޮޑު ރަށުގަ އުޅެ މުސްކުޅިވެ މިއޮތީ ޖަހާފަ ހުރިހާ ނުރަ. ދުވަހަކުވެސް ތިކަހަލަ ކަމަކާ އަޅުގަނޑުމެން ގެއަށް ދުރުވާކަށް ޖެހިލައްވާފައެއް ނޯންނާނެ. މީގެ ކުރިއެއް ނޫންތޯ؟ މިހާރު އަޅުގަނޑު މި އައީ ނޫންތޯ؟ ބަލަން ޖެހޭނެ. ފަހަރެއްގަ ހުރެވެސް ދާނެ ނޫންތޯ؟ ތިބޭފުޅުންނަށް އަދި ފަހުން އެނގިވަޑައިގަންނަވާނެ. މީ ކޯޗެއް؟ މަންމާ. މީ ކޯޗެއް؟ ކަމެއް ނުކުރަން މިގެ ތިރި ކޮޅު. ދަރިފުޅާ، ދެން ކިހިނެއް ހަދާނީ؟ މަންމާ ހަމަ ތެދެއް، އަހަރެން އެކަހަލަ އެއްވެސް ކަމެއް ނުކުރަން. އެކަމަކު މަންމަ މުޅިން ލަދުން ބޯހަލާކުވާވަރު ވެއްޖެ. ކިހާ ދެރަ. ކިހިނެއް ވެގެން؟ މަންމައަށް ޔަގީނޭ ދަރިފުޅު އެކަހަލަ ކަމެއް ނުކުރާނެކަން. މަންމަގެ އިތުބާރު ކިތަންމެ ވަރަކަށް ވެސް އެބަ. އެކަމު ކީއްކުރާނީ މީހުންގެ ކުރިމަތީގަ ތިއޮއް ބޮޑު ފަޟީޙަތާ ބަދުނާމު، ކިހާ ލަދެއް ގަންނާނެ. ތިވަރު ކޮށްފަ ތިހިރީ ކަލޭމެން ދުވަހަކު ނުހުންނާނެ. މީހަކު އަތުން އެއްޗެއް ގެނެސްގެން ކާންދީގެންނެއް ނޫނޭ ތިވަރު ކޮށްފަ ތިހިރީކީ. މަންމާ އަހަންނަށް އިތުބާރު ކުރޭ. ހެޔޮ ނުވާނެ އަހަންނަށް އިތުބާރު ކުރޭ. އިތުބާރު ކިތަންމެ ވަރަކަށް ވެސް ކޮށްގެން އަހަރެން މިހިރީ. އެކަމު ކީއްކުރާނީ؟ މިއޮއް ރަށު އެންމެން ކިޔާ އެއްޗިހިން ބޯ ފަޅައިގެން ދާވަރު. ހަމައެކަނި ﷲ ނޫނީ ދެން ތިކަމުން ސަލާމަތް ކުރައްވާނެ އެހެން އެއްވެސް ފަރާތެއް މަންމަޔަކަށް ނުފެނޭ. އަތޮޅު އެއްކަލަ ސިމެންތައް ފެނިއްޖެ އިނގޭތަ؟ އެހެންތަ؟ ކޮންތާކުން ފެނުނީ؟ ހާދަ ރަނގަޅަކަށް ތި ދިމާވީ. އަރީފުމެންގޭ ވައިތެރޭގަ ހުރި ސިމެންތައް. އަދި ފޮރުވަންވެގެން ހުރި ސިމެންތައް މަތީގަ ފަންތަކެއް އަޅާ. ސިމެންތަކުގަ ހުރި ރަށު މަދަރުސާގެ ނަންވެސް ޖަހާ. އަޅުގަނޑު ވަރަށް ލަދުވެސް ގަތޭ އިނގޭތަ؟ އެދުރު ދައިތަގެ އެވަރު އެއްޗެއް ފެނުނީ. ޖަމީލް، ހަމަ ތެދެއްތަ އަރީފުމެން ގެއިންތަ؟ އަޅުގަނޑުމެންގޭ ތެރެއިން ފެނުނީ. އެހެންނަމަވެސް އަޅުގަނޑު ކުރި ކަމެއް ނޫން އެއީކީ. އަޅުގަނޑަކީ އެކަހަލަ ކަންތައްތައް ހުއްޓުވަން ހުރި މީހަކީ. ކިހާ ރީތިތޯ އޭނަގެ ޝާއިރީ ލަފުޒުތައް. މީހަކު ނުގެންދާނަމަ ދާނެތޯ؟ އެ ސިމެންތައް އަމިއްލައަށް ހިނގާފަ ދާނެތޯ؟ އަދި އަރީފު ނޫން ކާކުތޯ ގެންދާނީ؟ ކުށެއް ނެތް މީހެއްގެ ބޮލުގަ ތިޔަވަރުގެ ބޮޑު ތުހުމަތެއް އެޅުމަކީ ކޮންފަދަ ބޮޑު ފާފައެއް؟ ކިހާ ދެރަ. އަހަރެން އަރީފަށް ކުރި އިތުބާރު ކޮބާ؟ އަހަރެން ދެން އަރީފަށް ނުކުރި އިތުބާރެއް ދެން ކުރާނީވެސް ކާކު؟ އޭ ދައްތާ. އޭ، ކިހިނެއްވީ؟ އޮފީހުން ގެއްލިގެން އުޅޭ އެއްކަލަ ސިމެންތި ކޮތަޅުތަކުގެ މައްސަލަ އަރީފް އެބައުޅޭ އޮފީހަށް ގެންގޮސްގެން ވަރަށް ގިނައިރުވެސް ވެއްޖެ. އެހެންތަ؟ އެކަމަކު ހީއެއް ނުވޭ އަރީފް ތިކަހަލަ ކަމެއް ކުރާނެހެނެއް. ނޫނޭ، އަރީފް ގެންދިޔައީ އެނޫން ދެވަނަ މީހެއް ނޫން އެއީކީއެއް. އޭ، ދަރިފުޅުމެން ތި ދައްކަނީ ކޮން ވާހަކައެއްތަ؟ އެއްކަލަ އޮފީހުން ގެއްލިގެން އުޅޭ ސިމެންތި ކޮތަޅުތަކުގެ ވާހަކަތަ؟ ތީގެ އަޑީގަ ވާނީ ކަތީބު ޖަމީލުމެން. މަންމައަށް އެބަ އެނގޭ. މަންމައަށް ހީވަނީ ރިޔާޒަށް ވެސް ހިސާބަކަށް އެކަންތައް އެނގޭނެހެން. އެހެންވީމަ ދަރިފުޅުމެން އަޅެ ގޮސްބަލަ އެ ޚަބަރު ބަލާލަން. މަންމަ ތި މަސައްކަތް ކޮށްލާނަމޭ. ހިނގާ ދާން. އަޅުގަނޑު އަރީފަށް ކުރާ އިތުބާރު ކަނޑާލާކަށް ގަސްތެއް ނުކުރަން. އަޅުގަނޑު އެދެނީ އަރީފް ތެދުބަހުން ވާހަކަ ދެއްކެވުން. އަތޮޅުވެރިން އަޅުގަނޑާ ދޭތެރޭ ކުރައްވަމުން ގެންދިޔަ އިތުބާރު ކަނޑާނުލައްވާ. އެ ސިމެންތިތައް ގެންގޮސް އަޅުގަނޑުމެންގޭ ތެރެއިން އެޅީ ޚުދު އަޅުގަނޑުގެ އަތުން ކަން އެނގޭނެ އެއްވެސް ހެކި ސާބިތެއް ނެތެއް ނޫންތޯ؟ އަތޮޅުވެރިން މި އަރީފެއް އެއްބަހެއް ނުވާނެ އިނގޭތޯ. އެ ސިމެންތައް ކޮނޑަށްލާން ދަނިކޮށް ދުއްޓަސް އޭނަ އެއްބަހެއް ނުވާނެ. އެއީ މިކަހަލަ މީހުންގެ ފާޑުވިއްޔަ. އެއްކަ ދުވަހު ރުއްތައް އަންދާލިއިރު ހަމަ އެނގޭ ކަމަށް ކައިރިވެސް ނުކުރޭ ނޫންތޯ. މިކަހަލަ މީހުންނަށް އަދަބު ދިނަސް އެއްބަސް ނުވާނެ. އަތޮޅުވެރިން އަޅުގަނޑު. މީގެ ކުރީ ފަހަރެއްގަވެސް އަރީފް މައްސަލައެއްގަ އޮފީހަށް ގެނެވި އެ މައްސަލަ ތަހުގީގުކޮށް، އެ މައްސަލަ ސާބިތުވާތީ އަރީފް ޖޫރިމަނާކޮށް، ޚުދު އަޅުގަނޑުގެ އަތުން އެ ޖޫރިމަނާ ފައިސާ ދެއްކީ. އަރީފް ކަހަލަ ކިޔަވަން ތިބޭ ޒުވާނުން މިކަހަލަ މައްސަލަތަކުގަ ބެދުމަކީ އެއްގޮތަކަށްވެސް އަޅުގަނޑު އެދޭ ކަމެއް ނޫން. އަދި މިހާރުވެސް އަޅުގަނޑު އަރީފަށް ކުރާ އިތުބާރު ހަމަ އެއްގޮތަށް އެބަ. އެހެންނަމަވެސް އަރީފް ސީދާ ތެދުބަހުން މި ވާހަކަ ނުދައްކައިފިނަމަ އަޅުގަނޑަށް ޖެހޭނީ މާލެ ފޮނުވަން. އަޅުގަނޑު އެދެނީ އަރީފް މިކަމުގަ ތެދު ބުނުމުން. ޖަމީލް، އަރީފް ގެންގޮސް އިހަށް ބޭރުގަ ބާންދާލަ. ޖިޔާޒް، ވަރަށް ދެރަކަމެއްވެގެން މިއުޅެނީ. އަރީފް ރަށު އޮފީހަށް ގެންގޮސްފި. ކީއްވެ ރަށު އޮފީހަށް އަރީފް ގެންދާ ގޮތެއްވީ؟ ރަށު މަދުރަސާއަށް ގެނެސްފަ ހުރީ ސިމެންތިތަކެއް ގެއްލިގެން އެ މައްސަލާގަ. އެހެންތަ؟ ލަތީފާ އަވަހަށް ގެއަށް ދޭ. އަހަރެން މިދަނީ ރަށު އޮފީސް ދޮރަށް. ތިކަންތައް އަހަރެން ހަމަޖައްސާނަން. އަޅުގަނޑު މި އަތޮޅުވެރިން ފަންކޮޅު ދެކިލަން ބޭނުންވެގެން. އާ ރިޔާޒް، ދުރުވޭ ދުރުވޭ، އިށީންނަވާ. ޚަތީބު ޖަމީލް. އާ، އަތޮޅުވެރިން އަޅުގަނޑަށް ގޮވާލެއްވިތަ؟ އާ. ރިޔާޒް، ކޮންކަމަކުތޯ ތިޔަ ދުރުވީ؟ ތިޔަ ސިމެންތިތައް ގެއްލުނު މައްސަލާގަ އަރީފް ކުށްވެރިކުރުމުގެ އެއްވެސް ޖާގައެއް ނެތް. ތިކަމުގެ ހަގީގަތް އަޅުގަނޑަށް ރަނގަޅަށް އެނގޭ. އެރޭ އެދުރުދައިތަގެ ސިމެންތިތައް ފޮރުވާފަ މުނީރުއަށް ފުންމާލެވުނީ އަޅުގަނޑުގެ ކުރިމައްޗަށް. އެކަމުގެ ހެއްކެއްގެ ގޮތުން މިއޮތީ ރަށު އޮފީހުގެ ޓޯޗް. އެއީ ތެދެއް ޖަމީލް، ރަށު އޮފީހުގެ ޓޯޗެއް މުނީރަށް ލިބެންވީ ކީއްވެ؟ ކޮން ޓޯޗެއް؟ ތިއުޅެނީ އަހަރެން ބަދުނާމް ކުރަންތަ ރިޔާޒް؟ ވަރަށް ރީތި އިނގޭ. ރިޔާޒް އެންމެ ރަނގަޅީ އަހަރެން ބަދުނާމް ކުރަން ރަށު އޮފީހުގަ. އަހަރެން ގެއިން ކައިގެން ފެންވަރައިގެން ނިދައިގެން އުޅެފަ އެންފަހުން އަހަރެންގެ ބަދުނާމް ވާހަކަ ރަށު އޮފީހުގަ. އެހެންނު؟ ވަރަށް ރީތި. އާ، ތިހިރީ މަށަށްވާ ރަޙްމަތްތެރިއެއް ލިބިފަ. ކޮބާ ތިކަމުގެ ހެއްކެއް؟ ހެއްކަކީ އަޅުގަނޑު. އަޅުގަނޑު މީނަ މިކަންތައް ކުރިވާހަކަ މި ދަންނަވަނީ ހަމަ އެނގި ހުރެގެން. ހެކި ފެނިގެން. އަޅުގަނޑަށް ނޭނގޭ ކަމެއް މިކަންތަކަކު ނެތް. ހުރިހާ ކަމެއް ކުރީވެސް މި ކަތީބު ޖަމީލު. ރުއްތަކުގެ ކަންތައްވެސް، ސިމެންތީގެ ކަންތައްވެސް ހަމަ ހުރިހާ ކަމެއް ކުރީ މީނަ. ކަތީބެއްގެ މަގާމުގަ ހުރެގެން މި ފަދަ ކަންތައް ކުރުމަކީ ކިހާ ގޯސް ކަމެއް؟ ވިސްނާލަން ޖެހޭނެއްނު. މީނަ މި ހުރިހާ ކަމެއް ކޮށްފަ އެއޮށް ރަނގަޅު އެދުރު ދައިތަގެ އަރީފުގެ ބޮލުގަ އެއުޅުނީ އެ ކަންތައްތައް އަޅުވަން. ހެޔޮ ވާނެ ކިހިނެއް؟ އެއްވެސް ކުށެއް ނެތް އިންސާނަކަށް މިވަރުގެ ބޮނޑިއެއް ދޭން މަސައްކަތް ކުރާކަށް ނުވާނު މިފަދަ މީހުންނެއް. ހާދަހާ ގޮތްކުޑަ ވިޔާނުދާ މީހެކޭ މީ. ޚަދީޖާ އެބުނީ ތެދެއް. އަޅުގަނޑަށް ހުރިހާވެސް ކުށެއް ކުރެވުނީ. އަޅުގަނޑުގެ އަމިއްލަ އެދުން އޮތްލެއް ބޮޑުކަމުން. ކޮންމެ އިންސާނެއްގެވެސް އަމިއްލަ އެދުން އެހާ ބޮޑުވެއްޖިއްޔާ، ޙަޔާތުގެ ނިމުން އެހާ އަނދިރިވާނެ. އަޅުގަނޑަށް މި ކުރެވުނު ކަންތަކުގެ ސަބަބުން އަތޮޅުވެރިން ކުރިމަތީގަ އަޅުގަނޑުގެ އިތުބާރުވެސް ގެއްލިގެން މިދިޔައީ. އެއްކަ ދުހު ރުއްތަކާ އެއްޗެހި ކަނޑާލީވެސް ހަމަ އަޅުގަނޑު އޭގެ އަނެއް ފަރާތުގަ ހުރެގެން. އަރީފު ގޭތެރެއަށް ސިމެންތިތައް ގެންދިޔައީވެސް ހަމަ އަޅުގަނޑު. މި ހުރިހާ ކަމެއްގެ ނަތީޖާ މިއަދު އަޅުގަނޑަށް ފެނުނީ. އަތޮޅުވެރިން، އަޅުގަނޑަށް މަޢާފް ކުރައްވާ. އަތޮޅުވެރިން ކުރިމަތީގަ އަޅުގަނޑު އިތުބާރު ގެއްލުނު ނަމަވެސް އަޅުގަނޑަށް މަޢާފް ކުރައްވާ އަތޮޅުވެރިން. މަޢާފް ކުރައްވާ. ޖަމީލް، ޖަމީލް ކަހަލަ ކަތީބަކު މިވަރުގެ ހުތުރު ގޯސްކަމެއް ކުރެއްވީތީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހިތާމަކޮށް ދެރަވަން. އަދި ޚާއްޞަކޮށް އަރީފް ކަހަލަ ރަށުގެ ގަދަރު ހުރި ތަޢުލީމީ ބޭކަލެއްގެ ބޮލުގަ އެފަދަ ބޮޑު ބަދުނާމެއް އަޅުވަން މަސައްކަތް ކުރެއްވިކަން އެއީ އަޅުގަނޑު އަދި މާ ދެރަވާ ކަމެއް. ޖަމީލު ވެސް އެނގިލައްވާނެ މި ބާވަތުގެ މައްސަލައެއްގަ އަޅުގަނޑަށް ކުރެވޭނެ އެއްވެސް ކަމެއް ނޯންނާނެ. އަދި ޖަމީލު މި މައްސަލާގައި އިއުތިރާފްވެފަ ވީނަމަވެސް، އަޅުގަނޑަކަށް މާފްކޮށްދެވޭކަށް ވެސް ނޯންނާނެ. އަޅުގަނޑަށް ޖެހޭނީ ޖަމީލާ މުނީރު މާލެ ފޮނުވަން. އަރީފް، ދުރުވެ ބައްލަވާ. އަރީފް، އަޅުގަނޑު ވަރަށް ބޮޑަށް ދެރަވަން، މާފްކުރެއްވުން އެދެން. މިހާރު މި މައްސަލަ އޮތް ނެތްގޮތް އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް ސާފުވެއްޖެ. އަޅުގަނޑު މި މައްސަލަ ބަލަން ޖެހުނީ އަރީފަށް އެއްގޮތަކަށް އަޅުގަނޑު އިތުބާރު ނުކުރާތީ ހީނުކުރެއްވުން އެދެން. އަރީފް ކަމަށް ވީނަމަވެސް އަދި ޚަތީބު ކަމަށް ވީނަމަވެސް މި ބާވަތުގެ މައްސަލައެއް ހުށަހަޅާފިނަމަ އަޅުގަނޑަށް ޖެހޭނެ މައްސަލަ ބަލާ ރަނގަޅަށް ތަހުގީގު ކުރަން. ވަރަށް ބޮޑަށް އަޅުގަނޑު ދެރަވެއްޖެ. ރިޔާޒާ އަދި ޚަދީޖާ ވެސް މި މައްސަލަ ސާފުކޮށްދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. ދެން ދުރުވިޔަސް އެންމެ ރަނގަޅު. އިޝްޤަކީ